Praise the Lord. Loving greetings to all beloved saints, believers and loved ones. After staying since 1950, December 15th, over 9 years worshipping at Elim compound, the saints entered into the Hebron compound with much joy and praising and worshiping God on 24th September 1999. On this joyful occasion and by the commandment of the Lord, from His word, from Haggai chapter 2, verses 18-19, the Lord's servant were waxing and saints laid the foundation stone for Hebron Church. Thank God for what He has accomplished through us unworthy vessels from the time we came here in the month of December 1950. ఇక్కడికి మనం వచ్చిన ఆనాటి నుండి అయోగ్య పాత్రలమైన మన ద్వారా ప్రభు ఏమి నెరవేర్చినాడో దానిని బట్టి ప్రభువునకు స్తోత్రం. So learn more clearly what he has been teaching us in the past years. మరిన్ని గత సంవత్సరములలో ఆయన మనకు ఏమైతే నేర్పించినాడో దానిని నేర్చుకున్న దానిని బట్టి ప్రభువును స్తుతించవలసిన. Then you have to be prepared for the days to come. మరిన్ని రానున్న దినముల నిమిత్తమై మనం సంసిద్ధపడవలసి ఉంటున్నాం. After we have spent some time in thanksgiving, we plan to go out as a procession together from this main gate and enter the other gate of Hebron, try to claim the possession of the land for the Lord. Manam kontha sepu prabhunu stutinchi aaradhinchina tarvata manam andaramunu kalisi alaga pradhana gummu dwara baitiki velli ala tirigi aa Hebron yokka pradhana gummu dwara aavaranam lopala praveshinchi aa aavaranamlo kuda manamu ఆ ప్రభువారు దానిని స్వాధీనపరచుకున్న విషయాన్ని ఆయనను అడుగు నిమిత్తమై వెళ్ళవలసిన ఈ విధంగా కార్యక్రమంలో ముందుకు వెళ్లే కొలది ఆ వివరాలను చేయవలసినవి చెప్తాం. దయచేసి మొట్టమొదట 136వ దావీదు కీర్తన చూడండి. సామ్ నంబర్ 136 136వ దావీదు కీర్తన అండ్ వర్స్ 23 23వ వచనం. 136 Psalm, 23rd verse. 136వ దావీదు కీర్తన 23వ వచనం. Who remembered us in our low estate, for His mercy endureth forever. మనము దీన దశలో ఉన్నప్పుడు ఆయన మనలను జ్ఞాపకము చేసుకొనెను, ఆయన కృప నిరంతరముండును. Who remembered us in our low estate. మన దీన దశలో మనలను జ్ఞాపకము చేసుకొనెను. It's only when we realize what we were, then we can also understand what kind of mercies have been shown to us by our loving, gracious, faithful God. మనము ఏ స్థితిలో ఉంటిమో దానిని మనం గ్రహించగలిగినప్పుడే మన కృపగల, మన ప్రేమగల, మన దయగలిగినటువంటి మన ప్రభు మనకు ఏమి కనపరిచినాడో చేసినాడో దానిని గ్రహించగలము. We got to believe from the heart that our Lord has redeemed us and saved us for something far better than we ever imagine upon this earth. మనం ఈ ప్రపంచంలో ఏనాడైనా ఊహించగలిగిన దానంతటికంటే కూడా ఇంకా ఎంతో శ్రేష్టమైనటువంటి, ఇంకా ఎంతో మేలైనటువంటి ఉద్దేశం నిమిత్తమై మనలను రక్షించి ఉన్నాడని గ్రహించవలెను. If you question a small child about 5 or 6 years old and ask him that question, what is your father's plan for your future? మరి 5 లేక 6 సంవత్సరాలు కలిగినటువంటి చిన్న బిడ్డను మీరు తీసుకొని మీ యొక్క తండ్రి యొక్క మా హృదయంలో నీ ఎడల ఉన్నటువంటి భవిష్యత్తు ఏర్పాటు ఏమి, ఆయన యొక్క స్వాస్థ్యం ఏమని అడగండి. And if I'm very, very hard to even ask the question, if you understand what the father has planned for him. మరి తన తండ్రి తన నిమిత్తమై ఏమైతే సంకల్పించినాడో ఆ విషయాన్ని గ్రహించి జవాబు చెప్పుటకు చాలా కష్టమవుతుంది. That is beyond his comprehension. అది తన యొక్క ఊహకు మించిపోయినది. The same way with us also upon the earth. అదే విధంగా ఈ లోకములో మన విషయంలో కూడా we shall remain upon the earth children as long as we are human beings. మనము మానవ మాత్రులుగా ఉన్నంత కాలాన ఈ ప్రపంచంలో మనము పసిబిడ్డలుగానే ఉంటున్నాం. We cannot enter the mind of God fully upon the earth. మనము ఈ లోకములో ఉంటున్నప్పుడు దేవుని మనస్సులోకి సంపూర్ణంగా ప్రవేశించలేము. When we begin to grow spiritually, Lord has shown us something of his mind concerning us. అయితే ఆత్మీయముగా మనం క్రమక్రమేణ ఎదిగే కొలది ప్రభు తన యొక్క మనస్సును మన హృదయములో కొంత బయలుపరచును. Then we see how God is trying to bring us into that perfect plan of his.
అప్పుడు ఆయన పరిపూర్ణమైన నమూనాలోనికి మనల్ని ఎలాగా ప్రభు తీసుకురాగోరుతున్నాడో చూడగలము. నౌ హీ సో గ్రేషియస్ ఇన్ ఫర్గివింగ్ అవర్ ఫెయిలియర్స్ అండ్ అవర్ నెగ్లిజెన్సెస్ అండ్ డిఫైల్మెంట్స్ వెన్ వి కాల్ అపాన్ హిమ్. మనము ఆయన మీద మనం ఆధారపడి ఆయనను పిలిచినప్పుడు మన పతనములు మన అలక్ష్యతలు మన యొక్క అవిధేయతలను ఎలాగా క్షమించినాడో చూడగలుగుతున్నాం. నౌ వి ఆర్ గాడ్ పీపుల్ హావ్ టు ఆల్సో రిమెంబర్ that when we become partakers of the divine nature and holy spirit we have to be governed from heaven and not the earth prabhu bidalamaina manam daivikamaina aatmiyamaina swabhavamlo pali bhagasthulainaatundi manam ee lokam valana gaaka paralokam yokka paripalanalo undavalenani gayinchalsinaamu. How to understand what god is doing for us mana nimittamai devudu em chestunnado daarini elaaga grahinchavala. The simplest way is to go on thanking him for what he has done. సామాన్యమైన విధానం ఏమనగా ఆయన మనకు ఏమి చేశాడో దానిని బట్టి ఆయనను స్తుతించుతూ వెళ్ళవలెను. And that will give you understanding of the future also. అది భవిష్యత్తును గుర్చినటువంటి ఆ గ్రహింపు కూడా మీకు కలుగుచేయును. Don't have to study any other foreign language like Hebrew or Greek to know the mind of God. దేవుని యొక్క మనస్సు తెలుసుకోవాలంటే ఏదో పరాయి భాష అయిన హెబ్రీ గాని లేక గ్రీకు భాష నేర్చుకునే అవసరం లేదు. These are very big books by well known writers. Mari prakhyati chindinatuvanti rachakala yokka pedda granthalu chadavana avasaram ledu. Or to go to some well known preachers. Leka prakhyati chindinatuvanti prasangikulanu cheran avasaram ledu. You find the simplest way of knowing the mind of God is to learn how to be thankful. దేవుని యొక్క మనస్సును మనం గ్రహించడానికి అతి సామాన్యమైన విధానం ఏమనగా ఆయన ఎడల ఎల్లవేళల యందు కృతజ్ఞత కలిగి ఉండడం. And the spirit of thankfulness opens your heart more and more. ఆ స్థుతి పూర్వకమైనటువంటి హృదయం తత్వముతో హృదయాన్ని ఇంకా ఇంకా ఎక్కువగా తెరవండి. And that's why you see the psalmist here, he started to express his thanksgiving unto God. ఆ విధముగా ఈ దావీదు మహారాజు రచనకర్త తన యొక్క స్థుతిని ప్రభువుకు బయలుపరుస్తున్నాడు. Now you could see what God was doing and why he was doing. దేవుడు ఏమి చేస్తుండెను ఎందు చేత చేస్తుండెను ఇప్పుడు చూడగలము. So he goes on repeating even the small details. మరి అతి స్వల్పమైనటువంటి విషయాలు కూడా వివరముగా ఆయన బయలుపరుస్తున్నాడు. Now why did he do unto his people so much good and kindness in the past? మరి గత కాలములో అంతటి మంచితనము అంతటి దయారసమును ఎందు చేత ఆయన తన ప్రజలకు చూపినాడు? Because he had something more for them for the future also. కారణం ఏమనగా భవిష్యత్తు నిమిత్తమై కూడా ఆయన వారి ఎడల ఇంకా ఎక్కువ కలిగి ఉన్నాడు. Whatever he has done and given away in the past was done to prepare them for the future. గత కాలములో ఏమైతే బయలుపరిచినాడో ఏమైతే చెప్పినాడో ఏమైతే నెరవేర్చినాడో అది అంతేను కూడా భవిష్యత్తులో ఇంకా ఎక్కువగా వారికి అనుగ్రహించిన నిమిత్తం. So the past blessings are not an end in themselves. కాబట్టి వారిలో అవి ఆ గత కాలపు ఆశీర్వాదములు అంచెము కాలేదు. But they are the beginning of the future blessing. అయితే అవి భవిష్యత్తు ఆశీర్వాదములకు ప్రారంభములు. Try to make way for you for the future also. భవిష్యత్తు నిమిత్తమై నీకు మార్గమును సిద్ధపరుచున్నవి. Just like when the river is flowing further. ఉదాహరణంగా ఒక నది ప్రవాహము ప్రవహిస్తున్నప్పుడు you not try to go backwards. అది వెనుకకు తిరిగి వెళ్ళదు. But the river is cutting the land on both sides in order to make way for the water for the other rivers. అయితే ఆ నది ఏం చేస్తుందంటే ఇంకా ముందు ఉన్నటువంటి ఆ ప్రాంతాలకు నీరు కట్టు నిమిత్తమై అటువైపున ఇటువైపున ధరిని కోయిచూ వెళుతున్నది. టు మేకింగ్ ఎ రూమ్ ఆన్ బోత్ సైడ్స్. మరి ఇరు వైపున కూడా స్థలాన్ని సమకూర్చుతున్నది. మోర్ వాటర్ మే కమ్. ఇంకా ఎక్కువ నీళ్లు లోపలికి వచ్చినట్లు. And this is God's way for us. ఇది మన ఎడలి దేవుని మార్గం. Whatever God has done for all of in the past. గత కాలములో మనందరిలో దేవుడు ఏమైతే చేసినాడో ఈ does not end there. అక్కడనే అంత్యం కాలేదు. However great the blessing may have been in the past. గత కాలమున మనం పొందిన ఆశీర్వాదం ఎంత గొప్పదిగా ఉన్నను సరే. Now some of you can remember prayer the blessings of the past don't know how many years. మరి కొంతమంది అయితే మీలో గత కాలపు ఆశీర్వాదములు అనగా ఎన్నో సంవత్సరాలుగా మీరు జ్ఞాపకం చేసుకుని ఉండవచ్చు. Now you can go on remembering all the blessing ever showered upon you in the past years of your memories. మరి మీ యొక్క జ్ఞాపకం ఎంత దూరం వెనుకకు మీరు తీసుకుని వెళుతుందో అంతగా గత కాలపు ఆ యొక్క దీవెనలను మీరు జ్ఞాపకం చేసుకోనండి. And as you remember the past blessings, గత కాలపు ఆశీర్వాదాలను మీరు జ్ఞాపకం చేసుకుని you find the certain blessings stand out like a milestone in your life. మరి మీ యొక్క జీవితంలో ఆ దీవెనలన్నిటిలో ఏదో ఒక ఆశీర్వాదం ఒక మైలు రాయవలే అది బాగుగా నిలవబడి ఉంటుంది. And you remember those good days with a special feeling. మరి ఆ మంచి దినములను గుర్చినటువంటి ప్రత్యేకమైన తలపులు మీకు స్ఫురిస్తాయి. You love to think what happened at such a time 75 years ago.
55 years ago, 35 years ago, 20 years ago, like that. 75 samsaral kritam, 25 samsaral kritam, aa vidhamaga meeru gatinchina vaatini gnyapakam chesukuntaru. As you take some pleasure in remembering and thinking what happened at that time, aa samayamlo em aithe sambhavinchano danni gurchi talantutu gnyapakam chesukunatalo meeru santoshistaru. And you feel so uplifted in by remembering those happy days of your past days. గత కాలపు సంతోషకరమైన దినాలను తలంచినంత మాత్రాన మీరు ఎంతో ఉన్నతంగా అలాగ పైకెత్తబడినట్లుగా ఉంటారు. అయితే కొన్ని కొన్ని పర్యాయములు, అయ్యో ఆ రోజులు అలాగే అంతటితో అంత అంతరించిపోయినాయేమో నిరంతరంగా అని నిట్టూర్పులు విడుస్తారు. Now I am an old man. మరి నేను ఇప్పుడు వృద్ధుడనై ఉన్నాను. Teeth are falling, hairs are falling. మరి పళ్ళు రాలుతున్నాయి, వెంట్రుకలు ఊడుతున్నాయి. All kind of complicated disease coming in the body. అన్ని విధములైనటువంటి కల్తీల మీద కల్తీలతో కలిసినటువంటి వ్యాధులు శరీరంలో ప్రాప్తున్నాయి. In the old days, you could eat what you like and do what you like. పూర్వీక దినాలలోనే అయితే ఇష్టానుసారముగా తినవచ్చు, కోరిందంతా కూడా తినవచ్చును. Now everything is going to be examined. మరి ఇప్పుడు చూస్తే ప్రతిది కూడా పరీక్షించబడుతున్నది. Sometime doctor said to you, మరి కొన్ని కొన్ని పర్యాయం డాక్టర్లు మీతో అంటారు, don't take sugar. చక్కెర మీరు తీసుకురవద్దు. Another said to you, మరి డాక్టర్లు అంటారు, other time, మరి కొన్ని సమయంలో అంటారు, don't take salt now. మరి ఇప్పుడు ఉప్పు తినకండి. You can take sugar, మీరు చక్కెర తీసుకోవచ్చు, but don't take salt. అయితే ఉప్పు మాత్రం తినవద్దు. Then again somebody will tell you, మరి ఇంకో సమయంలో మరి ఒక చెప్తారు, you can take salt, మీరు ఉప్పు తీసుకోవచ్చు కానీ, but don't take mutton. అయితే మీరు మాంసం మాత్రం తినవద్దు. Like that you come and the bunny of poor doctors. ఆ విధంగా అయ్యో ఈ డాక్టర్ యొక్క దాచి వెళ్ళడానికి మీరు వస్తారు. Sometime no sugar, sometime no salt, sometime no mutton, sometime no potatoes, sometime no starch. కొన్ని పర్యాయాలు ఉప్పు వద్దంటారు, కొన్ని పర్యాయాలు చక్కెర వద్దంటారు, కొన్ని పర్యాయాలు మాంసం వద్దంటారు, కొన్ని పర్యాయములు అది వద్దంటారు, ఇది వద్దంటారు. Sometime tell you, have only one meal a day. In evening, just only a glass of milk. కొన్ని పర్యాయములు అయితే రోజుకు ఒక్క పూటే భోంచేయండి సుమా, రాత్రులు మాత్రం కొద్దిగా పాలు తీసుకోండి. You say now the good old days. మరి మనం అనుకున్న అంటాం ఆ పూర్వీక మంచి దినాలు. I could eat what I like and as much as I like. నాకు ఇష్టం వచ్చినంత నేను తినగలిగినారు, ఏమంటే అది తినగలిగినాను. But now those days are gone. అయితే ఇప్పుడు ఆ దినాలు పోయినాయి. Now, but not spiritually. అయితే ఆత్మీయంగా అలా కాదండి. You find God is always something better. ఇంకా అతి శ్రేష్టమైనటువంటి వాటిని తన నిధిలో ఉంచి ఉన్నాడు. You can think of your past spiritual blessings of any kind. మరి ఏ విధమైనట్టి అయినా సరే గత కాలపు ఆత్మీయమైన ఆశీర్వాదాలను తలంచండి. మరి ఇక్కడ నీవు ఉంటూ ఉండగా అవి నీ మీద ప్రోక్షించబడినను. మరి ప్రపంచంలో ఏ భాగంలోనైనా నీకు ఇవ్వబడినను సరే, think of those happiest days of your life spiritually. ఆత్మీయంగా ఆ మహా సంతోషప్రదమైనటువంటి ఆ ఆత్మీయమైన దినాలను తలంచండి. I'm not thinking of the days otherwise. మరి వేరు విధంగా దినాలను తలంచడం లేదు. Imagine your happiest spiritual experiences whenever God gave you. మరి దేవుడు నీకు ఎక్కడ ఇచ్చినా సరే ఆ మహా సంతోషప్రదమైనటువంటి ఆ అనుభవాలను ఆ దినాలను తలంచండి. ఎందుకనగా మనం జ్ఞప్తి నుంచుకున్న తగినటువంటివి విచిత్రములైన కొన్నింటిని ప్రభువు మనకి ఇచ్చి ఉన్నాడు. Certain days when we felt the presence of God in a remarkable way during our devotional moments, mana yakka dhyana samayamulo enna tagina vidhanamana devudu thana yakka anubhavana manaki ento ekkuvaga dayachesi unnadu. You can, when we saw God's power working in a meeting in a special way, devudu yakka shakti kootamulalo pratyekamaina ritya harichedam manam chusunnam. Are we saw some God's message coming to us meet our need, leka devuni yakka vartamanam mana avasaratalu teerchana mittamai vachuta manam chusunnam. Are when we felt very uplifted among ourselves as we worship together, leka manam kalisi melisi aaradhinchetappudu manam పైకెత్తబడినట్లుగా మనం తలంచినాము. Like that you can count all these happiest spiritual blessings in the past years. ఆ విధముగా గత కాల సంవత్సరములలో ప్రభు మీకు ఇచ్చిన ఆత్మీయమైన అతి సంతోషకరమైన సంభవములను తలంచండి. If your memory fails you, మీ యొక్క జ్ఞాపక శక్తి ఒకవేళ తగ్గిపోతే, then consult your wives if you have any, a husband or neighbors. మీకు గాని ఉన్నట్లయితే భార్యలను గాని లేక ఉన్నటువంటి వారి భర్తలను గాని మీరు విచారించండి. And ask them if they can remember those happy days also. ఆ సంతోషకరమైన దినాలను వారికి జ్ఞాపకం ఉన్నవా లేదో అడగండి. And you find God has still something better for you. మరిన్ని దేవుడు ఇంకా ఎక్కువైనటువంటి శ్రేష్టమైన విషయాలను మీ ఎడలా కలిగి ఉన్నాడు. Even though all these blessings are put together, మరి ఈ ఆశీర్వాదాలన్నిటిని మనం ఒకటిగా కలిపినప్పుడు, they are nothing as compared with the future blessing. మరి భవిష్యత్తు ఆశీర్వాదములతో
గతకాలపు వాటిని పోల్చి చూసినట్లయితే అవి శూన్యములే. అండ్ దట్స్ వై ద సామిస్ గోస్ ఆన్ రిపీటింగ్ ది విక్టరీస్ రాట్ బై గాడ్ అండ్ ద బ్లెస్సింగ్ షోర్డ్ బై హిమ్ అండ్ బై వన్. అందున బట్టి దేవుడు ఏ విధముగా తన ద్వారా జయములను సమకూర్చినాడు, ఏ విధముగా ఒకటి వెంబడి ఒకటి ఆశీర్వాదము దయచేసినాడు, వాటిని దావీదు మహారాజు జ్ఞాపకం చేస్తున్నాడు. దయచేసి పదవచనం చూడండి. టు హిమ్ దట్ స్మోట్ ఈజిప్ట్ ఇన్ దియర్ ఫస్ట్ బార్న్. ఐగుప్తు దేశపు తొలిచూలులను ఆయన హతము చేసెను. Now that was one of the day never to be forgotten by the nation. మరి దేవుని యొక్క ఆ జనాంగం వలన ఎన్నడను మరువబడనటువంటి ఒక దినమది. Such a day never came afterwards. అటువంటి దినం ఎన్నడను తదుపరి రాలేదు. That was the only such a day in the whole history of nation. మరి ఆ జనాంగం యొక్క చరిత్ర అంతటిలో అది ఒక్కటే ఒకే దినము. When the angel of death visited every family, మారణ దూత ప్రతి కుటుంబాన్ని దర్శించినప్పుడు, and wherever there was a blood they were saved. ఎక్కడెక్కడ రక్తం ఉండెనో వారు రక్షించబడిరి. And just by the blood sprinkling they were protected from death. ఆ రక్త ప్రోక్షణ ద్వారా మరణము నుండి కాపాడబడిరి. Now they kept on repeating the day. వారు ఆ దినాన్ని పదే పదే వారు ఆచరించినారు. What God did for them on that night. ఆ రాత్రి దేవుడు వారికి ఏమి చేశాడో. Well, it was the darkest night, saddest night for many in Egypt. మరి ఐగుప్తులో ఉన్న అనేకులకు అది చిమ్మ చీకటితోను ఎక్కువ విచారగ్రస్తమైన దినముగా ఉండగా, రాత్రిగా ఉండగా, but for them it was the night of remembrance of thankfulness. అయితే వారికైతే అది స్తుతి పూర్వకముగా జ్ఞప్తినంతకలిగినటువంటి దినమై ఉంటున్నది. But then was to mark the beginning of something better. అయితే ఇంకా శ్రేష్టమైనటువంటి దానికి అది ప్రారంభముగా ఉన్నటువంటిదే కదా. Even though it's a wonderful day, అది విచిత్రమైన దినమే కావచ్చును. They were not to live there. వారు అక్కడనే ఉండరు. And stay there. అక్కడే నివసించరు. And have the same kind of experience. మరి అదే విధమైన అనుభవాన్ని కూడా వారు పొందరు. God has something different, something better for them as they went on moving. వారు క్రమక్రమేణా సంచారం చేస్తూ వెళ్లే కొలది ఇంకా శ్రేష్టమైన ఇంకా మేలుకరమైన అనుభవాలను దేవుడు వారికి కలిగి ఉన్నాడు. Verse 11, 11 వచనం. I am brought out Israel from among them for mercy and your favor. వారి మధ్య నుండి ఇశ్రాయేలీయులను ఆయన రప్పించెను, ఆయన కృప నిరంతరము. Verse 12, 12 వచనం. With a strong hand and with a stretched out arm. చేయి చాచి తన బాహుబలము చేత వారిని రప్పించెను. Verse 13, 13 వచనం. He divided the Red Sea into parts for his mercy and your forever. ఎర్ర సముద్రమును ఆయన పాయలుగా చీల్చెను, ఆయన కృప నిరంతరముండును. Now imagine they are passing through the Red Sea. వారు ఎర్ర సముద్రం ద్వారా వెళ్ళడాన్ని ఊహించండి. Imagine the cloud of God going before them. దేవుని యొక్క మేఘం వారికి ముందుగా వెళ్ళటను. And the same cloud coming in between them an Egyptian at night time. Ade megham varikini aiguptiyalakunu madhya ratri vela vastu unnadi. The same cloud which gave light to the Israelites became a darkness for Egyptians. Ee megham aithe israelilaku velugunichanu, ade meghamu aiguptiyalaku cheekatinichanu. Now imagine the Red Sea suddenly parting. Thaatuga ఎర్ర సముద్రం రెండుగా విభజించబడింది. పార్ట్ ఆఫ్ వాటర్ గోయింగ్ దిస్ వే, అదర్ పార్ట్ గోయింగ్ దట్ వే. ఒక భాగం నీళ్లు ఈ వైపు, ఒక భాగం నీళ్లు ఆ వైపు వెళ్తున్నవి. అండ్ ద ల్యాండ్ బికేమ్ డ్రై. అప్పుడు ఆ నేల ఎండిపోయినది. నౌ ఇమేజిన్ దెం ఆల్ గోయింగ్ టు ద ల్యాండ్. వారందరూ కూడా ఆ ఆరిన నేలలో వెళ్ళడం ఆలోచించారు. అండ్ ఆల్ ద వాటర్ బోత్ సైడ్. అప్పుడు ఇరు పక్కల కూడా నీళ్లతో కట్టబడిన గోడల వలె ఉన్నాయి. అండ్ దే మార్చింగ్ ట్రయంఫల్లీ. వారు అక్కడ విజయవంతంగా వెళ్తూ ఉన్నారు. దట్ వాస్ అగైన్ వండర్ఫుల్ డే. అది కూడా విచిత్రమైనటువంటి దినం. దే ఫర్గాట్ వాట్ హ్యాపెన్డ్ ఆన్ ది అదర్ నైట్. మరి ఆ మరుసటి రాత్రి అక్కడ జరిగినటువంటి ఆ విషయాన్ని వారు మర్చిపోయినారు. See, they were saying, now we have seen a wonderful thing today that death came to Abidor and Naravado. మరి ఆనాడైతే అంపత్తి గుమ్మం యొద్ద కూడా మరణం వచ్చింది, మా గుమ్మం యొద్ద మాత్రం మరణం రాలేదు అని అంటూ వచ్చిన. And they were so excited. వారు ఎంతో వారికి ఆవేశం కలిగినది. But now when they come to Red Sea, అయితే ఇప్పుడు ఎర్ర సముద్రానికి వచ్చేసరికి they are seeing some still more wonderful. ఇంకా విచిత్రమైనది చూస్తున్నారు. And they entirely forgot what happened on the Passover night. వారు ఆ పస్కా పండుగ దినాన్ని ఏమైతే జరిగినో దానిని సంపూర్ణంగా మర్చిపోయినారు. Same way fine. అదే విధంగా మీరు చూస్తారు. God kept on doing something new the all the journey. దేవుడు వారి యొక్క ప్రయాణం అంతటిలో నూతనమైంది, నూతనమైంది చేస్తూ వెళ్ళినాడు. Now they could have said, మరి వాళ్ళు చెప్పి ఉండవచ్చు, Lord, we refuse to go further. మా ప్రభువా, ఇంక మేము వెళ్ళము. We are going to stay right here at sea itself. మేము ఇక్కడనే ఎర్ర సముద్రంలోనే ఉంటాం. Whatever it is, ఎంత విచిత్రంగా ఉంది. Wow, the water both sides. ఎక్కడ చూసినా నీళ్లతో కట్టబడిన గోడలు. And we stay right below here. మేము ఇక్కడ నీ మధ్యలోనే ఉంటాం ప్రభువా. And your cloud among us. ఓ, నీ మేఘం మా మీద ఒకటి ఉన్నది. Lord, we'll be so happy to hear only. ఓ ప్రభువా, నేను ఇక్కడనే ఉండడానికి ఎంతో సంతోషిస్తుంటున్నా. It's a wonderful spot. ఎంతో విచిత్రమైన స్థలం.
All the fire. Oh, the water. నీళ్ల యొక్క ఘోరలు అండ్ క్లౌడ్ ఆఫ్ గాడ్ ఇన్ ది మిస్ట్ ఓ మా మధ్య మేఘం ఉంటున్నది సో లార్డ్ ప్లీజ్ కీప్ us ఓ ప్రభువా దయచేసి ఇక్కడ ఉంచండి అండ్ విల్ వర్షిప్ ది లైఫ్ టైం ఏ మా జీవిత కాలం అంతా నిన్ను ఇక్కడనే ఆరాధిస్తాం బట్ గాడ్ న్యూ బెటర్ అయితే దేవుడు ఇంకా శ్రేష్టమైన తీర్పు హియర్ ఎ ఫార్ బెటర్ ప్లేస్ దెన్ రెడ్ సీ మరి ఎర్ర సముద్రం కంటే ఇంకా శ్రేష్టమైనది ఆయన కలిగి ఉన్నారు అండ్ దట్స్ హౌ దే వర్ లెడ్ ఆన్ ఫర్దర్ ఫర్దర్ అందరం బట్టి ఏ వారు ఇంకా ముందుకు నడిపించబడిరి గాడ్ హడ్ టు సే ఎవరీ స్టెప్ ప్రతి అడుగులో దేవుడు చెప్పవలసి ఉండేను దేర్ స్టిల్ సంథింగ్ బెటర్ ఫర్ యు ఇంకా అతి శ్రేష్టమైనది నీ కొరకై ఉన్నది స్టిల్ సంథింగ్ బెటర్ ఇంకా శ్రేష్టమైనది ఉన్నది And like that, it goes on lifetime. Ah, vidhamaga, jeevita kala mantha velithu naadu. You find when you begin to obey God. Meeru devuniki lobadadaniki aarambhinchina. And led by His Spirit. Atma dwara nadipinchabadinappudu. You'll be always led to something more wonderful and not less wonderful. Ella velala yendu eppudu kuda తక్కువైనటువంటి వైచిత్ర్యాన్ని మీరు చూడరు గాని ఇంకా ఎక్కువైనటువంటి వైచిత్ర్యాన్ని వింతను మీరు చూడగలరు. Even though Lord me so good to us the past 9 years or more on this compound. ఈ ఆవరణములో గత 9 సంవత్సరాల చిల్లర కాలం దేవుడు మనకు ఎంతో కృపాసహితుడుగా ఉన్నాను. We remember with thanksgiving every day spent here, every week spent here, every month spent here. ఇక్కడ మనం గడపగలిగిన ప్రతి దినము నిమిత్తమై ప్రతి వారము నిమిత్తమై ప్రతి మాసము నిమిత్తమై ప్రతి సంవత్సరం నిమిత్తమై ప్రభువును స్తుతిస్తున్నాము ఎవరీ దివాస్ ఇస్ ఫుల్ ఆఫ్ హ్యాపీ మెమరీ మరి ప్రతి అంగుళం కూడా మనకి ఎంతో సంతోషకరమైన జ్ఞాపకార్థ చిహ్నం బట్ అవర్ లార్డ్ హస్ సంథింగ్ బెటర్ ఫర్ us అయితే మన ప్రభు మన యెడల ఇంకా శ్రేష్టమైనది కలిగి ఉన్నాడు దట్స్ అవర్ ఫేత్ అది ఏ మన విశ్వాసం వై ఎందుచేత బికాజ్ గాడ్ హస్ స్పోకెన్ టు us ఎందుకనగా దేవుడు మనతో మాట్లాడెను హావింగ్ బీన్ ప్రేయింగ్ టుగెదర్ హావింగ్ హర్డ్ హిస్ వాయిస్ నౌ Found the will, that's why we march on. ఆయన స్వరాన్ని విన్న వారమై ఆయన చిత్తమును గ్రహించిన వారమై మనము ముందుకు సాగవెళ్తున్నాము. Let you go on further, please. ఇంకా దయచేసి ముందుకు వెళ్ళండి. Verse 18. 18వ వచనం. And slew famous kings for mercy and yours forever. ప్రసిద్ధులందిన రాజులను ఆయన హతము చేసెను ఆయన కృప నిరంతరము ఉన్నది. If they have stayed in Red Sea, వారు ఎర్ర సముద్రంలోనే ఉండి ఉంటే, these famous kings could not be slain. మరి ఆ ప్రఖ్యాతి చెందిన రాజులు హతము కాలేరు. And these walls of Jericho could have fallen. మరి ఆ యెరికో ప్రాకారములు కూల్చబడలేరు. So like that, ఆ విధంగా God had to give them victory after victory over all their hidden, unseen, known. దాచబడిన తెలియబడినటువంటి రహస్యములో దాగినటువంటి ఆ శత్రువులందరిపైన జయము వెంబడి జయము జయము వెంబడి జయమును దేవుడు వారికి అనుగ్రహించాడు. We know how the land of Canaan was being occupied by 7 very strong nations. కనాను దేశం ఏ విధముగా 7 బలమైనటువంటి జనాంగముల వలన స్వాధీనపరచబడి ఉండినో మనకు తెలియను. And these 7 nations speak of those mighty strong enemies which are preventing them from entering the inheritance. ఆ స్వాస్థ్యాన్ని స్వతంత్రించుకునే సందర్భంలో వారు దానిలో ప్రవేశించకుండా ఉండు నిమిత్తమై వారిని శక్తివంతముగా ఎదిరించుతున్నటువంటి ఆ శక్తులను శత్రువులను ఈ 7 జనాంగములు సూచిస్తున్నవి. So before they can come into the blessing, the God promised Abraham, Isaac and Jacob. కాబట్టి అబ్రహాం ఇస్సాకు యాకోబులకు దేవుడు చేసిన వాగ్దాన దేశంలో వారు ప్రవేశించక పూర్వము ఆల్ దిస్ ఎనిమీస్ హాడ్ టు బి డిస్ట్రాయ్డ్ ఆ శత్రులందరిని కూడా చంపబడవలసి ఉండరి దెన్ ఓన్లీ దే విల్ బిగిన్ టు సీ వాట్ గాడ్ హస్ ఫర్ దెం అప్పుడు మాత్రమే దేవుడు వారికి ఏమి కలిగి ఉండెనో వారు చూడగలిగి ఉండరి దట్స్ వై హి హస్ ద సమ్స్ మెన్షన్స్ దీస్ కింగ్స్ వన్ బై వన్ అందున బట్టియే ఈ రచకుడు ఈ రాజులను ఒకరి వెంబడి ఒకరిని ప్రస్తావిస్తున్నాడు యు అండర్స్టాండ్ హౌ ఎవరీ ఎనిమీ హిడెన్ ఎనిమీ నోన్ ఎనిమీస్ హావ్ టు బి కిల్డ్ Before we can come into God's inheritance. దేవుని యొక్క స్వాస్థ్యములోనికి మనం రాకపూర్వం దాచబడిన శత్రువులేమి బహిరంగపరచబడిన శత్రువులేమి ఏ విధముగా హతము చేయబడవలేను మనం తెలుసుకోవలసి ఉన్నది. 24 24వ వచనం. And hath redeemed us from our enemies. మనలను బాధించిన వారి చేతిలో నుండి మనలను విడిపించెను. That's God's purpose. అది దేవుని యొక్క సంకల్పం. In making us to march forward. మనలను ఇంకా ముందుకు సాగవెళ్ళనిచ్చుట. Making us to go forward. మనలను ఇంకా ముందుకు వెళ్ళనిచ్చుట. That we are going marching forward to our full inheritance. మన యొక్క సంపూర్ణమైన స్వాస్థ్యాన్ని మనం పొందిన నిమిత్తమై ముందుకు సాగవెళ్తున్నాము. Number 25. 25వ వచనం. Who giveth food to all flesh. సమస్త జీవులకు ఆయన ఆహారం ఇస్తున్నాడు. God knew what food give them. మరి ఎట్టి ఆహారం వారికి ఇవ్వాలనో దేవునికి తెలియదు. Now for some time God gave them manna in wilderness. మరి కొంత కాల పర్యంతం ఆ అరణ్యములో మన్నాను వారికి ఇచ్చను. At that time they had not to do any work. ఆ సమయములో ఏ పని చేయని అవసరం లేదు. Then without tilling, without sowing, without watering, they would have their daily food. దున్నకని విత్తకని నీరు కట్టకని వారు వారి ఆహారమును పొందినారు. But God said now, అయితే ఇప్పుడు దేవుడు అంటున్నాడు, that must come to end. అది
ఆపబడవలను. నాకు ఇంకొక కొడు అద పాడవా. ఇప్పుడు మరి యొక్క భాగానికి నీ వెళ్ళవలను. నాకు గివ్ సంథింగ్ బెటర్ ఆల్సో. ఇంకా శ్రేష్టమైనది నేను నీకు అనుగ్రహించదను. సో లైట్ ఐ ఫైండ్ ఆ విధంగా మీరు అబౌట్ యువర్ స్పిరిచువల్ లైఫ్ నీ ఆత్మ జీవితమంతటిలో బిలీవ్ గాడ్ హస్ సంథింగ్ బెటర్ ఫర్ యు. దేవుడు మీ ఎడల ఇంకా శ్రేష్టమైనది కలిగి ఉన్నాడని విశ్వసించండి. హౌ టు అండర్స్టాండ్ ఇట్ ద సింపుల్ సీక్రెట్ ఇస్ టు గివ్ గాడ్ థాంక్స్. దానిని గ్రహించడానికి సామాన్యమైన రహస్యం ఏమనగా దేవునిని స్తుతించుట. హౌ యు రిమెంబర్ ద పాస్ట్ బ్లెస్సింగ్స్ you go on giving thanks. గతకాల ఆశీర్వాదములు జ్ఞప్తినుంచుకునే కొలది ఆయనను స్తుతించుతూ వెళ్ళండి. The more you thank him, the more you understand what he has for the future. ఆయన ఎంతగా మీరు స్తుతించగలరు అంతగా మీ భవిష్యత్తును మీరు గ్రహించగలరు. So the enjoyment of the future blessings depend upon our giving thanks unto God for the past. కాబట్టి భవిష్యత్తు యొక్క ఆశీర్వాదాలను మనం అనుభవించే దాని యొక్క రహస్యం గతకాల ఆశీర్వాదముల నిమిత్తమై ప్రభువును స్తుతించుట. That's why we feel constrained to spend some time in pure thanksgiving before we march on next compound. ఆ కారణమున బట్టి మన ప్రక్క ఉన్న ఆవరణములోనికి మనం సాగి వెళ్ళక పూర్వం కొంతసేపు స్తుతి స్తోత్రములలో గడపవలసి ఉన్నాం. Then we plan to walk together in a procession as we give you instruction on next compound for a time of prayer and God's word before we actually begin the DM foundation. తదుపరి ప్రభు యొక్క క్రమమును అనుసరించి మనమందరమును కూడా కలిసి మనం సాగి వెళదాము. ఆ తదుపరి చేయవలసినటువంటి ఆ కార్యక్రమములు మొదలైన వాటన్నిటిని గురించి అక్కడ స్పష్టంగా తెలియపరచబడదు. Now we are going to have some time in thanksgiving. అయితే ఇప్పుడు మనం కొంతసేపు ప్రభువును స్తుతించుటలో గడుపుదాము. Kindly be very brief, there are other part 2. దయచేసి తదితరులు కూడా తమ పారిభాగాన్ని పొందగలిగినట్లు మీరు క్లుప్తముగా చేయండి. Don't be excited, just be very calm and cool, take part gently. మీరేమి తొందరపడకండి, నిదానంగా నెమ్మదిగా సావధానంగా మీరు క్లుప్తముగా ఆరాధనలో పాల్గొనండి. And please see that your good and nice loving children don't disturb us at this time. మీ యొక్క మంచి ప్రేమగల చక్కని ముద్దు లాంటి బిడ్డలు ఏ విధమైనటువంటి అల్లరి చేయకుండా ఉండేలాగా మాత్రం శ్రద్ధ వహించండి. We have no charge against your children, but only against you. మీ బిడ్డలకు వ్యతిరేకంగా ఏ నేరం మోపడం లేదండి, కానీ మీకు వ్యతిరేకంగానే. They all are very nice. వాళ్ళంతా చాలా చక్కని వారు. But kindly give cooperation and see they don't misbehave this time. అయితే దయచేసి మీరు కూడా మాతో ఏకీభవించి వారు వేరే విధంగా ప్రవర్తించకుండా ఉండనట్లు చూడండి. Otherwise we are stopped. అట్లా లేకుండా ఉంటే మరి కలవరం కలుగుతుంది. Holy Father and our mighty God. మా ప్రేమగల పరలోకమందున్న మా తండ్రి, మా శక్తిగల మా దేవ. In the name of the Lord Jesus Christ, our loving Lord and living Savior, with the hearts full of worship, praise and thanksgiving, we come unto thee. మా ప్రియ ప్రభువును, మా రక్షకుడునైన అత్యున్నతముగా హెచ్చించబడిన యేసుక్రీస్తు వారి పవిత్రమైన నామం పేరిట మా హృదయములలో కృతజ్ఞతతో ఆరాధనతో నిండిన వారమై నీ వద్దకు వచ్చున్నాము. We thank thee for thy goodness which endures forever. నిరంతరము నిలిచి ఉన్నటువంటి నీ యొక్క మంచితనమునకై స్తోత్రములు. Thank thee for thy mercies which are sure and steadfast. నిశ్చయములగాను నిలిచి ఉన్నటువంటివిగాను ఉన్న నీ కనికరములను బట్టి స్తోత్రములు. Thank thee for thy ways which are mysterious and past finding out. మర్మముతో కూడినట్టియు మా బుద్ధికి అగమ్యములుగా ఉన్నటువంటి నీ మార్గములను బట్టి స్తోత్రములు. Thank thee for thy grand and lofty purpose in saving us, we God thy kings and priests. నీకు రాజులగాను యాజకులగాను మమ్మును చేయ నిమిత్తమై మామును రక్షించుటలో మీ యొక్క విశాలమైన శ్రేష్టమైన దేశమును బట్టి స్తోత్రములు. We thank thee for thy faithfulness you prove day by day. దినదినాన మేము రుజువు పరుస్తూ ఉన్న మీ యొక్క నమ్మకత్వాన్ని బట్టి మీకు స్తోత్రములు. We thank thee for thy eternal wealth deposited in us and many others in this place in the past about 9 years. ప్రభువా, దాదాపు గత 9 సంవత్సరాలుగా మాలోనున్ను తదితరులలోనున్ను ఈ స్థలములో మీరు ఉంచిన మీ యొక్క అనంతమైన స్వాస్థ్యమును బట్టి ధనమును బట్టి స్తోత్రములు. We are so magnified that to accomplish in us among us was in the coming years. రానయన సంవత్సరములలో మాలో మా మధ్య మా ద్వారా ఏమి నెరవేర్చనయ్యారో దానిని బట్టి నీకు స్తోత్రములు. We thank thee for thy command and commission given to us to shift from this compound next compound. ఈ ఆవరణము నుండి ప్రక ఆవరణములోనికి మేము వెళ్ళవలసిందిగా మీరు మాకిచ్చిన ఆజ్ఞను బట్టి మీరు మాకిచ్చినటువంటి నడిపింపుకాయ స్తోత్రములు. We thank thee for the new life and blessing already received by us as we have obeyed thy word. నీ యొక్క వాక్యమునకు మేము లోబడగా ఇప్పటికే నూతనమైన ఆశీర్వాదమును మీరు మాకు దయచేసినందుకై స్తోత్రములు. Now we ask thee begin to walk with us and about to march in thy name carrying thy banners of thy promises. మా ప్రభువా, నీ వాగ్దానముల యొక్క పతకములను మా ప్రభువా మేము చేతపూనినటువంటి వారమై మేము నడిచి నీ యొక్క ఆజ్ఞానుసారముగా వెళ్ళనయ్యుండగా మీరును కూడా మాతో కలిసి రమ్మని వేడుతున్నాము. Our joy may increase and may we be able to claim by faith
all thy possession, now thy inheritance. మా సంతోషం అభివృద్ధి పొందును గాక. నీ యొక్క స్వాస్థ్యము, నీ యొక్క నీవు దేనికి వారసులవైనావో దానిని అంతటిని విశ్వాసముతో మేము అడిగి పొందుదము గాక. God give us all strong living faith. మా ప్రభువా శక్తివంతమైన సజీవమైన విశ్వాసమును మాకిము. And a real desire to take our full share in the service and the ministry thou hast planned for us. వారి నిమిత్తమై మీరు ఏర్పాటు చేసిన సేవా పరిచర్యలు సంపూర్ణముగా మా భాగాన్ని వహించడానికి సహాయపడుము. And I promise of Haggai 2:18, 19, and 4 be now fulfilled in every way. మా ప్రభువా హగ్గయి గ్రంథం 2:18, 18, 4 సంపూర్ణముగా ప్రతి విధానమున మాలో ఇప్పుడు నెరవేర్చబడును గాక. We pray with all giving in the name of the Lord Jesus our Savior. స్తోత్ర పూర్వకముగా మా ప్రియ ప్రభువును మా రక్షకుడునైన యేసుక్రీస్తు వారి పవిత్రమైన నామం పేరిట వినయముతో ప్రార్థిస్తున్నాము తండ్రి. Amen. And go out to the front gate, brothers, first of all, and then sisters. దయచేసి ఇప్పుడు మీరందరూ కూడా మౌనముగా నిశ్శబ్దముగా భయభక్తులతో మొట్టమొదట సహోదరులు మొట్టమొదట ప్రధాన గుమ్మం దగ్గరికి వెళ్ళండి. తదుపరి సహోదరులు వస్తారు. Heavenly Father, in the name of the Lord, వారి యొక్క ఇంటికి పురుగుని మమ్మల్ని తీసుకురాగలిగినందుకై స్తోత్రములు. తీసుకురాదగినటువంటి ఆ ఐశ్వర్యవంతమైన స్థితికై స్తోత్రములు. విశాలమైన ఐశ్వర్యవంతమైనటువంటి స్థలములోకి మమ్మల్ని తీసుకురావడానికి మీరిచ్చిన వాగ్దానమునకై స్తోత్రములు. మా ప్రభువా ఈ పనిని మేము ప్రారంభించుకుంటుండగా ప్రభువా మీరే మమ్మల్ని నడిపించండి. May this be a time of consecration. ఇది ప్రతిష్ఠిత సమయముగా ఉండునుగా. A time of heart surrender. హృదయము సమర్పణ చేసే సమయముగా ఉండుగా. A time of joyful giving. సంపూర్ణ సంతోషముతో ఇచ్చే సమయముగా ఉండుగా. A time of great spiritual revelation. ఆత్మీయమైన గొప్ప ప్రత్యక్షత సమయముగా. A time of spiritual oneness, unity, cooperation, service. ఆత్మీయమైనటువంటి ఏకత్వము ఐక్యమత్యత ఒకరికొకరు కలిసి మెలిసి ఉండుటగా చేయము. మా ప్రభువా నీ యొక్క మహిమకరమైన సంకల్పములు మా ద్వారా సంపూర్ణంగా నెరవేర్చబడును గాక. We pray in the name of the Lord Jesus Savior. మా ప్రభువును మా రక్షకుడునైన యేసుక్రీస్తు వారి పవిత్రమైన నామం పేరిట వినయముతో ప్రార్థిస్తున్నాము తండ్రి. The verses which we have been receiving from God to be sure of his perfect will before he came over here. మనం ఇక్కడికి రాకపోవడమే దేవుని యొక్క వాక్యములో నుండి తన చిత్తమును ఎలాగా బయలుపరుచు వచ్చినాడో ఆ విషయాన్ని గురించి దేవుని యొక్క వాక్యములో మనము చూద్దాం. We see book of Genesis chapter 13. ఆదికాండము 13వ అధ్యాయం దయచేసి చూడండి. Genesis chapter 13. ఆదికాండము 13వ అధ్యాయం. Verses 17 and 18. 17, 18 వచనాలు. Arise, walk through the land in the length of it and breadth of it, for I will give it unto thee. Abraham removed his tent and came and dwelt in the plain of Mamre in Hebron and built there an altar unto the Lord. నీవు లేచి ఈ దేశం యొక్క పొడుగున వెడల్పున దానిలో సంచరించుము, అది నీకు ఇచ్చదనని అబ్రాహాముతో చెప్పెను. అప్పుడు అబ్రాహాము తన గుడారము తీసి హెబ్రోనులోని మమ్రే దగ్గరనున్న సింధూర వృక్ష వనములో దిగి అక్కడ యెహోవాకు బలిపీఠమును కట్టెను. బుక్ ఆఫ్ జాషువా అండ్ చాప్టర్ 14. యెహోషువా గ్రంథము 14వ అధ్యాయం. జాషువా చాప్టర్ 14. యెహోషువా గ్రంథము 14వ అధ్యాయం. అండ్ వర్స్ 13. 13వ వచనం. అండ్ జాషువా బ్లెస్డ్ హిమ్ అండ్ గేవ్ అన్ టు కేలెబ్ ద సన్ ఆఫ్ జెఫునే హెబ్రోన్ ఫర్ అన్ ఇన్హెరిటెన్స్. యెఫున్నె కుమారుడైన కాలేబు ఇస్రాయేలీయుల దేవుడైన యెహోవాను నిండు మనస్సుతో అనుసరించేవాడు గనుక యెహోషువా అతని దీవించి అతనికి హెబ్రోనును స్వాస్థ్యముగా ఇచ్చెను. సెకండ్ సామ్యూయేలు అండ్ సెకండ్ చాప్టర్. రెండవ సమూయేలు గ్రంథము 2వ అధ్యాయం. వర్సెస్ 1 and 3. మొదటి ఒక వచనం, 3వ వచనం. వర్సెస్ 1 and 3. మొదటి వచనము 3వ వచనం. అండ్ కేమ్ టు పాస్ ఆఫ్టర్ దిస్ దేవుడ్ ఇన్క్వైర్డ్ ఆఫ్ ద లార్డ్ సేయింగ్ షల్ ఐ గో అప్ ఇంటూ ఎనీ ఆఫ్ ద సిటీస్ ఆఫ్ జూడా. అండ్ ద లార్డ్ సెడ్ అన్ టు హిమ్ గో అప్. And David said, Whither shall I go up? And he said, Unto Hebron. As men that were with him, did David bring up every man in the household. And they dwelt in the cities of Hebron. ఇది జరిగిన తరువాత యూదా పట్టణములలోకి నేను పోదునా అని
దావీదు యెహోవా యొద్ద విచారణ చేయగా పోవుతునని యెహోవా అతనికి సెలవిచ్చెను. నేను పోవలసిన స్థలమేదని దావీదు మనవి చేయగా హెబ్రోనుకు పొమ్మని ఆయన సెలవిచ్చెను. మరియు దావీదు తన యొద్దనున్న వారినందరినీ వారి వారి ఇంటి వారిని తోడుకొని వచ్చెను. వీరు హెబ్రోను గ్రామములలో కాపురముండిరి. Book of Haggai and chapter 1. Haggai Grantham, Modati Adhyayam. And verse 12. Pannindava Vachanam. Then Zerubbabel, the son of Shealtiel, and Joshua, son of Josedek, the high priest, and all remnant of the people, obeyed the voice of the Lord their God, and the words of Haggai the prophet, the Lord their God had sent him, and the people did fear to the Lord. Shealtiel kumarudaina Zerubbabelanu, Yehozadaku kumarudunu, Pradhana Yajakudu Nagu, యెహోషువయు శ్రేషించిన జనులందరిను తమ దేవుడైన యెహోవా మాటలు ఆలకించి తమ దేవుడైన యెహోవా ప్రవక్త అయిన హగ్గయిని పంపించి తెలియచేసిన వార్త విని యెహోవా యందు భయభక్తులు పూనిరి. వర్స్ 13. 13వ వచనం. Then speak Haggai the Lord messenger, Lord Ho, messaging the people, saying, I am with you, the Lord. అప్పుడు యెహోవా దూత అయిన హగ్గయి యెహోవా తెలియజేసిన వార్తను బట్టి జనులకు ప్రకటించినదేమనగా నేను మీకు తోడుగా ఉన్నాను, ఇదే యెహోవా వాక్కు. And verse 14. 14వ వచనము కూడా. And the Lord stirred up the spirit of Zerubbabel, son of Shealtiel, governor of Judah, and the spirit of Joshua, son of Josedek, the high priest, and the spirit of all the remnant people. And they came, did work in the house of the Lord of hosts, their God. యెహోవా యూదా దేశపు అధికారియగు షయల్తీయేలు కుమారుడైన జెరుబ్బాబెలు యొక్క మనస్సును ప్రధాన యాజకుడగు యెహోజాదాకు కుమారుడైన యెహోషువ మనస్సును శేషించిన జనులందరి మనస్సును ప్రేరేపింపగా. హగ్గయి చాప్టర్ 2. హగ్గయి 2వ అధ్యాయం. అండ్ వర్స్ 4. 4వ వచనం. యే నౌ బి స్ట్రాంగ్ ఓ జెరుబ్బాబెల్ ద లార్డ్ అండ్ బి స్ట్రాంగ్ ఓ జాషువ సన్ ఆఫ్ జోసెదెక్ ద హై ప్రీస్ట్ అండ్ బి స్ట్రాంగ్ ఆల్ యీ పీపుల్ ఆఫ్ ద ల్యాండ్ సేడ్ ద లార్డ్ and work, for I am with you, Lord of hosts. ఆయనను యెహోవా ఆజ్ఞయిస్తున్నదేమనగా జెరుబ్బాబెలు ధైర్యం తెచ్చుకును, ప్రధాన యాజకుడగు యెహోజాదాకు కుమారుడు అయిన యెహోషువ ధైర్యం తెచ్చుకుము, దేశంలో ఉన్న సమస్త జనులారా ధైర్యం తెచ్చుకుని అని జరిగించుడి, నేను మీకు తోడుగా ఉన్నాను, ఇదే సైన్యములకు అధిపతి అగు యెహోవా వాక్కు. Then verse 8 and 9. 8-9 వచనము. The silver is mine and the gold is mine, Lord of hosts. The glory of the latter house shall be greater than the former, Lord of hosts. In this place will I give peace, Lord of hosts. Vendi nadi, bangaru nadi, ide sainimalaku adhipatiyagu Yehova vaku, ee kadavari mandiramu yokka mahima, munupati mandiramu yokka mahimanu minchunani, sainimalaku adhipatiyagu Yehova selivistunnadu, ee sthalamandu nenu samadhanam nilupanu anugrahinchadanu, ide sainimalaku adhipatiyagu Yehova vaku. Then verses 18, 19. 18-19 vachanalu. Till now, from this day and upward, from the 4th and 20th day of the 9th month, even from the day of the foundation of the Lord's house, everyone laid clear it, in the seed yet in the barn, yea, as yet the vine and the fig tree and the pomegranate and the olive tree has not brought forth. From this day will I bless you. Meeru alochinchukonadi, entaku munduga, 9వ nela, 24వ dinamu nundi, అనగా యెహోవా మందిరపు పునాది వేసిన నాటి నుండి మీకు సంభవించిన దానిని ఆలోచించుకునుడి. కొట్లలో ధాన్యమున్నదా? ద్రాక్ష చెట్లైనను, అంజూరుపు చెట్లైనను, దానిమ్మ చెట్లైనను, ఒలీవ చెట్లైనను ఫలించకపోయాను గదా. అయితే ఇది మొదలుకొని నేను మిమ్మును ఆశీర్వదించదను. దెన్ ఫస్ట్ కింగ్ చాప్టర్ 5. మొదటి రాజులు 5వ అధ్యాయం. ఫస్ట్ కింగ్ అండ్ చాప్టర్ 5. మొదటి రాజుల గ్రంథము 5వ అధ్యాయం. First King chapter 5. మొదటి రాజుల గ్రంథము 5వ అధ్యాయం. Verses 4 and 5 and 6. 4 5 6 వచనాలు. And now the Lord my God has given me rest on every side. There is neither adversary nor evil occurrence. And behold, I purpose to build house in the name of the Lord my God. As the Lord spake unto David my father, saying, Thy son, my set upon thy throne, thy room, he shall build house unto my name. Now therefore command them thou, the humid cedar is out of Lebanon, and my servant shall be with thy servants. Unto thee will I give hire, for thy servants count all that thou shalt appoint. For thou knowest, there is not among us any that can skill do hew timber like unto Sidonians. Thana devudaina,
యెహోవా నామ ఘనతకు అతడు మందిరమును కట్టింప వీలు లేకపోయెనన్న సంగతిని వెలుగుదు. ఇప్పుడు శత్రువుడు ఒకడును లేకుండను, అపాయమేమీ కలగకుండను నా దేవుడైన యెహోవా నాలుగు దిశలను నాకు నెమ్మది దయచేసి ఉన్నాడు. కాబట్టి నీ సింహాసనము మీద నేను నీకు బదులుగా కూర్చుండబెట్టు నీ కుమారుడు నా నామ ఘనతకు ఒక మందిరమును కట్టించునని యెహోవా నా తండ్రి అయిన దావీదుకు సెలవిచ్చినట్లు నా దేవుడైన యెహోవా నామ ఘనతకు మందిరమును కట్టించుటకు నేను ఉద్దేశము కలవాడనై ఉన్నాను. లెబానోనులో దేవదారు మ్రానులను నరికించుటకాయ నాకు సెలవిము. నా సేవకులను నీ సేవకులను కలిసి పని చేదురు. మ్రానులను నరుకుటయందు సీదోనీయులకు సాటి అయిన వారు మాలో ఎవరును లేరని నీకు తెలియను. మరిన్ని 15వ వచనం నుండి 18వ వచన పర్యంతం. Solomon had 70,000 that bear burdens and 40,000 he was in the mountain beside the chief of Solomon officers which were over the work 3,300 which ruled over the people that wrought the work and the king commanded and they brought great stone costly stone and huge stone to lay the foundation of the house and Solomon builders and Hiram builders did hew them and the stone scarred so they prepared timber and stone to build the house mariyu solomonuku baruvulu moyivaru 70000 mandiyu parvatamulandu mranulu narukuvaru 80000 mandiyu nundiri veeru kaaka pani meedanunna solomonu silpakarulaku adhikarulu 3300 mandi veeru పనివారి మీద అధికారులై ఉండిరి. రాజు సెలవీయగా వారు మందిరము యొక్క పునాదిని చెక్కిన రాళ్లతో వేయుటకు గొప్ప రాళ్లను మిక్కిలి వెలగల రాళ్లను తెప్పించిరి. ఏలాగున సొలొమోను పంపిన గిబ్లీయులను ఇరాము శిల్పకారులను మ్రానులను నరికి రాళ్లను మలిచి మందిరము కట్టుటకు మ్రానులను రాళ్లను సిద్ధపరచిరి. బుక్ ఆఫ్ ఎజ్రా చాప్టర్ 3 Verses 10 to 12, 13. Ezra Grantham, Moodava Chayam, Pandendanundi, Padmoodavaraku. And when the builders laid the foundation of the temple of the Lord, they set the priests in their apparel with the trumpets and Levites, the sons of Asaph, with cymbals, to praise the Lord after the ordinance of David, king of Israel. And they sang together. By course in praising and giving thanks to the Lord, because He is good, for His mercy endures forever to Israel. And all the people shouted with a great shout when they praised the Lord, because the foundation of the house of the Lord was laid. But many of the priests, Levites, and chief of the fathers were ancient men, had seen the first house when the foundation of the house was laid before their eyes, wept. The loud voice and many shouted out for joy. So the people could not discern noise of the shout of joy and the noise of weeping of the people. The people shouted with a loud shout and noise was heard afar off. Silpa Karilu, Yehova Mandirmu Yokka Punadini Veitsundaga, Israelu Razayana Davidu, Nirna Inchina Vidhisupuna, Tama Vastramulu, Dharinsukunina Varai, Yajakulu, Bakala Tonu. ఆసాపు వంశస్థులకు లేవీయులు చేయి తాళములతోనూ నిలవబడి యెహోవాను స్తోత్రము చేసిరి. వీరు వంతు చొప్పున కూడి యెహోవా దయాళుడు ఇశ్రాయేలీయుల విషయమై ఆయన కృప నిరంతరము నిలుచుమని పాడుతూ యెహోవాను స్తుతించిరి. మరియు యెహోవా మందిరము యొక్క పునాది వేయబడుట చూచి జనులందరూ గొప్ప శబ్దముతో యెహోవాను స్తోత్రము చేసిరి. మునుపటి మందిరమును సూచన యాజకులలో లేవీయులలోను కుటుంబ ప్రధానులలోను వృద్ధులైన అనేకులు ఇప్పుడు వేయబడిన ఈ మందిరము యొక్క పునాదిని చూచి గొప్ప శబ్దముతో ఏడ్చిరి. అయితే మరి అనేకులు సంతోషము చేత బహుగా అరచిరి. ఏది సంతోష శబ్దము ఏది దుఃఖ శబ్దము జనులు తెలుసుకొనలేక పోయి జనులు గొప్ప ధ్వని చేసినందున ఆ శబ్దము బహు దూరమునకు వినబడెను. నౌ కైండ్లీ ఆఫ్టర్ వి హావ్ ఏ టైమ్ ఆఫ్ ప్రేయర్
Again, we want you to remember your share in the great task. Ganuka dai chesi, ippudu kontha sepu manam prarthana ఈ పనిలో మీకు ఉన్న పరిభాగమును మీరు జ్ఞాపకము చేసుకునవలెనని మనవి చేస్తుంటూ ఉన్నాం. We want you all to remember that you are young and old, or you have a share in the work of God. మరి మీరు వృద్ధులైనను సరే లేక యవనస్తులైనా సరే మీకందరికీ దేవుని యొక్క మందిరపు పనిలో పరిభాగమున్నది. God was all of our take full share. మనందరమును సంపూర్ణమైన భాగమును వహించవలెనని దేవుడు కోరుతున్నాడు. So first of all, believing in the word of God, believing in the promises given to us, and God's man given to us, all of us who are here are going to give ourselves to our Lord upon our knees. గనక ప్రథమముగా దేవుని యొక్క ఆజ్ఞను పొందిన వారమై దేవుని వాక్యం వినిన వారమై దేవుని యొక్క వాగ్దానములను వ్యక్తిగతముగా పొందినటువంటి వారమై మనమందరము కూడా మొట్టమొదటిగా ఈ పని నిమిత్తమై మోకాళ్ళ మీద ఉండి మనము వాగ్దానం చేయదము. And we are going to promise, O Lord, here we are on this place where thou desired for us to build a place for thy use. మా ప్రభువా, నీ యొక్క వినియోగార్థమై ఎక్కడైతే మందిరమును కట్టవలేనని నీవు మాకు ఆజ్ఞాపించినావో ఆ స్థలములో నీ యొక్క ఆజ్ఞను అనుసరించి మేము ఇక్కడ ఉంటూ ఉన్నాము. In this task till the end. మా ప్రభువా, ఈ పనిలో అంత్య పర్యంతం మా యొక్క భాగం ఏంటో మాకు కనపరచుము. And whatever thou art going to demand of us, our time, our substance, energy, love, we are ready. ప్రభువా, మా సమయం గాని మా శక్తి గాని మా స్వాస్థ్యం గాని అది ఏదైనా సరే నీవు ఇవ్వ కోరిన ఎడలా దానికి మేము సిద్ధంగా ఉన్నాము. After we have done that, అది మనం చేసిన తర్వాత, then we want the brethren who are here to stand up in their places and occupy, I'll tell them in order, these points in his place on. మరి ప్రార్థన అయిన తర్వాత తదుపరి చెప్పబడినటువంటి ప్రకారం మొట్టమొదట సహోదరులు లేచి నిలుచుండి ఎక్కడెక్కడైతే ఇలాగా ఇలా గీయబడి ఉంటున్నావో ఆ స్థలంలో మీరు దయచేసి నిలవబడండి. Standing order, three or four each. మరి ఒక్కొక్క దాని దగ్గర ఇద్దరు లేక ముగ్గురు లేక నలుగురు క్రమ ప్రకారంగా నిలుచున్నారు. While the brethren begin the work of digging all together, the sister please stay where you are. And you go out singing the new song we taught you. అప్పుడు సహోదరులు అలాగా సామగ్రితో వారి మన్ను త్రవ్వుతూ పనులు చేస్తూ ఉండగా సహోదరులందరూ లక్షణంగా మీరు అక్కడ కూర్చుండి మీరు చెప్పబడినటువంటి పాటలను సంతోషంగా పాడుతూ ఉండండి. And those who are playing harmonium, they join sisters at this time. మరి ఈ సమయంలో హార్మోనియం వాయించే వాళ్ళు సహోదరులతో కలుస్తారు. Afterwards, they also come to you. ఆ తర్వాత వారు కూడా వచ్చి చదువుతారు. అందరూ కూడా భారీ భాగాన్ని పొందుతారు. అయితే అందరం కూడా ఏదో ఒక పాలి భాగమును ఈ పనిలో మనం పొందవలసి ఉంటున్నాం. మరి చూడండి, ఇక్కడ సున్నతో అలాగా గీతల్లాగా వేసి ఉంటున్నాయి పట్టీలు. ఆ స్థలాలన్నింటిలో కూడా మనము తవ్వవలసి ఉంటున్నాం. The boundary of our new pandal God willing. Prabhu chittana devuni yokka ee nootanamaina prarthana mandiram yokka sarihaddule ee tellani sunnappu pattilu. So we are going to dig all around that. Ganaka dani chuttu kuda manam ippudu pravanayintunnam. The Lord does work among us day by day. Shall go on also working together day by day. Prabhu manaku sahayam cheye koladi dina dinamu kuda manam vachi ikkada pani cheyadamu. Come on, let's pray now first of all. Ippudu mottamodata manamu prarthana chestam. తండ్రి, అవర్ మైటీ అండ్ అవర్ గ్రేట్ గాడ్, మా శక్తి గల మా గొప్ప దేవ, అవర్ గ్లోరియస్ అండ్ వండర్ వర్కింగ్ గాడ్, మా మహిమకరమైన ఆశ్చర్యకరమైన దేవ, అవర్ బ్లెస్డ్ అండ్ అవర్ ట్రూ గాడ్, మా శుభప్రదుడైన సత్యమైన దేవ, ఇన్ ద నేమ్ ఆఫ్ ద లార్డ్ జీసస్ క్రైస్ట్ అవర్ లవింగ్ లార్డ్ అండ్ లివింగ్ సేవియర్, వి డు ప్రెజెంట్ అవర్ సెల్వ్ బిఫోర్ దై థ్రోన్ ఆఫ్ గ్రేస్ విత్ ఆల్ హ్యూమిలిటీ అండ్ ట్రూ కాన్సెక్రేషన్. మా ప్రియ ప్రభువును సజీవుడైన మా రక్షకుడునైన యేసుక్రీస్తు వారి పవిత్రమైన నామం పేరిట నిజమైనటువంటి ప్రతిష్ఠిత సమర్పణ పూర్వకముగా మమ్మలను మేము నమ్రతతో నీకు సమర్పణ చేసుకుంటూ ఉన్నాము. We thank thee for the occasion given to us to come unto thee and offer ourselves unto thee for thy service. నీ సేవార్థమై మమ్మలను మేమే నీకు సమర్పణ చేసుకుని నిమిత్తమై మీరు మాకు దయచేసిన ఈ శుభప్రదమైన సమయమునకై స్తోత్రములు. లార్డ్, హు ఆర్ వి అండ్ వాట్ ఆర్ వి ఈవెన్ టు డు లిటిల్ ఫర్ థై కాజ్. ప్రభువా, నీకు నీ కార్యములలో అతి స్వల్పమైన పని అయినను చేయవలేరంటే మేము ఏ పాటి వారము, మేము ఎంత మాత్రపు వారము ప్రభువా. బట్ వి థాంక్ దీ ఫర్ థై ఆనర్ కన్ఫర్డ్ అపాన్ us in making our thy co-workers. అయితే ప్రభువా,
మమ్మలను నీకు దత్తపని వారినిగా చేటలో మీ యొక్క కటాక్షము మా మీద ఉంచినందుకై స్తోత్రములు. థాంక్ యు ఫర్ ది గ్రేట్ ఫేవర్ షోన్ టు us ఇన్ గివింగ్ us దిస్ కంపౌండ్. ప్రభువా, ఈ ఆవరణాన్ని మీరు మాకు అనుగ్రహించుటలో మీరు మాకు చూపగలిగిన నీ మహా కటాక్షమును బట్టి స్తోత్రములు. థాంక్ యు ఫర్ థై హెవెన్లీ ప్లాన్ రివీల్ టు us ఫర్ ది బిల్డింగ్ ఆఫ్ ద పండల్ అండ్ ద రూమ్స్ రిక్వైర్డ్ ఫర్ బ్రదర్ సిస్టర్ ఆఫీస్ యూస్ బుక్ రూమ్ యూస్ ప్రేయర్ రూమ్ ఎక్సెట్రా. మా ప్రభువా, ప్రార్థన మందిరము నిమిత్తమై వసతి గృహాల నిమిత్తమై సహోదరీల గృహముల నిమిత్తమై సహోదరుల వసతి గృహముల నిమిత్తమై మరి బయట గ్రామముల నుండి వచ్చే వారి యొక్క వసతి గృహముల నిమిత్తమై ఉద్యోగ శాల గృహము నిమిత్తమై ఆయా పుస్తకశాల గృహము నిమిత్తమై మీరు మాకు అనుగ్రహించినటువంటి నమూనాలను బట్టి ఏర్పాట్లను బట్టి మీకు స్తోత్రములు. లార్డ్, బిఫోర్ వి బిగిన్ ద వర్క్ హియర్ వి ఆర్ అట్ థై ఫీట్ ప్రెజెంట్ అవర్ సెల్ఫ్ అండ్ వి ఆల్ వాట్ వి ఆర్ వాట్ వి హావ్. మా ప్రభువా, మేము పనిని ప్రారంభం చేయక పూర్వమే ప్రభువా మమ్మల్ని మేము ఏమి కలిగి ఉన్నాము ఏమై ఉన్నాము సమస్తమును నీకు సమర్పణ చేసుకునడానికి గాని సన్నిధిలో హాజరై ఉన్నాము. ఈ ఆవరణము ప్రతిష్ఠించబడును గాక. మేమందరమును నీ యొక్క స్వాధీనములోనికి తీసుకురాబడి పొంచబడదు గాక. మేము ప్రభువా నీకు ఏమైతే ఇస్తూ ఉన్నాము అది దానిని అంగీకరించదు గాక. Our talent be given thee joyfully from the heart. మా ప్రభువా, మా వద్ద మీరు ఏమైతే కోరుతున్నారో ప్రభువా అది ఏమైనను సరే మా యొక్క శక్తి గాని మా సమయము గాని మా తలాంతులు గాని మా యొక్క స్వాస్థ్యము గాని సంతోష హృదయములతో మేము నీకు సమర్పణ చేయదము గాక. And thus the days of working together be days of great spiritual enlargement for us. And I choose for the world. ఆ విధముగా ప్రభువా, ఈ విధముగా మేమందరమును కలిసి పనిచేసే ప్రారంభించే ఈ సమయములు దినము మాకు ఎంతో ఆత్మీయమైనటువంటి విశాలతను కలిగించినవి గాను ఆత్మీయమైన క్షేమం కలుగు చేయనవి గాను ఉన్న గాక. There be no lack in thy house. నీ యొక్క మందిరములో ఏ కొరత లేకుండా గాక. All the needed required materials are different kinds and the builders workmen required be brought forward by thy sustaining power. మా ప్రభువా, బలవంతము చేయగలిగిన నీ యొక్క శక్తి వలన ప్రభువా పనివారినేమి సామగ్రులనేమి కావలసిన సమస్తమును కూడా ప్రభువా మీరే తీసుకుని వచ్చుదురు గాక. And count thy promise very day that may begin to bless everyone who will take any share of any kind. నమస్తే. మా ప్రభువా, ఎవరెవరైతే ఈ పరిచర్యలో పాలిభాగస్తులు కానయ్యన్నారో మా ప్రభువా ఈ దినము నుండి ఈ నాటి నుండి మా ప్రభువా వారిని పరిచర్యను ఆశీర్వదించుదురు గాక. And thy word says from this day will I bless thee. నీ యొక్క వాక్యములో ఉన్న ప్రకారము ఈ దినము మొదలుకొని నేను మిమ్మల్ని ఆశీర్వదించదునని సెలవిచ్చున్నారు. Lord accept our hands and our feet, our bodies for thy service and our soul for thy service. We give thee joyfully. మా ప్రభువా, మా యొక్క హస్తములను అంగీకరించండి, మా పాదములను అంగీకరించండి, మమ్మల్ని అంగీకరించండి, మాకు కలిగి ఉన్న సమస్తమును అంగీకరించండి, సంతోషభరితంగా నీకు సమర్పణ చేస్తున్నాము. Will be the master architect governing, guarding, leading, supervising the whole time. మా ప్రభువా, సమయమందంతటిలో మీరే ప్రధాన శిల్పివై సమస్తమును పరిపాలించుతూ సమస్తమును నిర్వహించుతూ సమస్తమును తనిఖీ చేయుతూ సమస్తమును నెరవేర్చువారుగా ఉండు గాక. All work may go on smoothly, lovingly. None be left out. మా ప్రభువా, ఎవరిని కూడా వెలుపల ఉంచకుండా ప్రభువా కార్యమంతయును ఎంతో సునీతముగా ఎంతో లక్షణంగా ఎంతో శుభప్రదంగా జరుగును గాక. And thus thy love be fully tasted and thy sweet loving presence be strongly felt. ఆ విధముగా ప్రభువా నీ ప్రేమ సంపూర్ణముగా రుచించబడును గాక. మధురమైన శక్తివంతమైన నీ యొక్క ప్రసన్నత అందరి వలన అనుభవించబడును గాక. We pray with thanksgiving in the name of the Lord Jesus Christ. స్తోత్ర పూర్వకముగా మా ప్రియ ప్రభువును మా రక్షకుడునైన యేసు క్రీస్తు వారి పవిత్రమైన నామం పేరిట వినయముతో ప్రార్థిస్తున్నాము తండ్రి. పాటి మందిర మహిమాను మిందు కడపాటి మందిర మహిమా మును పాటి మందిర మహిమాను మిందు కడ
ಕಡಪಾಟಿ ಮಂದಿರ ಮಹಿಮಾ you are sitting in the boundary of the new pandal to be built here in God's plan meeru kurchunnatvanti ee sthalamu ippudu devuni yokka erpaadu prakaramuga nootana pandalu veichukoraginaatvanti sthalamai unnadi and that's why we have been led to have our first gathering on this compound at this hour andu nimittame ee samayamulo prathama mana samaveshamu koodikanu ikkada jariginchalani korinam that we understand from the very beginning for God has purpose from eternity to accomplish among us and through us by bringing us on this compound devudu aarambham nundiye manalo mana dwara ee compound nandu emaithe neraveetharani uddeshinchu unado athi udeshamunu manamandaramunu grahinchalani koruchunam this morning we are able to spend some time together in praising God for what he has done for us in the past years yudaya kalamandu gata samvatsaramulannidilo devudu manaku emi cheyagalino vaatannidi korakai kontha samayamunu ayana stutinchutu manamu gadipuchu vachinam and then we came over here reminding the Lord of promises which he gave us about our coming over here aa tarvata manam ikkadiki raavadamu vishayamulo ayana yokka vaagdanamulantini gnyapakam cheyichu vachinam then we had the opportunity to present ourselves Lord for what he has planned to come to us coming days aa tarvata devudu mana dwara emaithe neraveetharai unnado dari korakai manalu manamu samarpinchukonuchu samayamunu gadipi unnam all of us we have to take any share in the ministry be brought and kept in the possession of the Lord from the very beginning manamandaramunu devuni yokka paricharyalo emaithe neraveetharai unnamo దానంతటి గాను ఆరంభం నుండి దేవుని యొక్క స్వాధీనములోనికి మనము తేబడవలసి ఉన్నది అండ్ డు వాట్ డు ఆర్ నాట్ హియర్ దిస్ మార్నింగ్ వి ఆర్ సో గివెన్ దట్ ప్రివిలేజ్ దిస్ ఈవినింగ్ యాజ్ వి గో అలాంగ్ యుదయ కాలమున ఎవరెవరైతే ఇక్కడ లేరో వారి నిమిత్తము కూడా అతి అదే ఆధిక్యత కలుగు నిమిత్తమై మేము మీ ముందు వీటిని తెలియపరచాలి ఫర్ దేర్ షేర్ ఇన్ ద వర్క్ ఆఫ్ ద బిల్డింగ్ కన్స్ట్రక్షన్
ఆక్యుపేషన్ సో ఆన్ ఇక్కడ ఉన్నటువంటి మనం అందరమును ఇంకా ఇక్కడ లేని వాళ్ళను మనం అందరము చేరి కట్టనై ఉన్నటువంటి నిర్మాణము కానైనటువంటి ఈ స్థలము ఈ మందిరము పనులు అన్నిటిలో మనం అందరం మన యొక్క భాగమును కలిగి ఉండాలను బిఫోర్ యూ గో ఫర్దర్ లెట్ మీ గివ్ యూ ఎ ఫ్యూ ప్రామిసెస్ విచ్ వి హావ్ రిసీవ్డ్ దిస్ మార్నింగ్ ఫ్రమ్ డిఫరెంట్ సెయింట్స్ ఎస్ వే యూ ఆర్ సిట్టింగ్ ఇస్ ది బౌండరీ ఆఫ్ ద న్యూ పండల్ టు బి బిల్డెడ్ హియర్ ఇన్ గాడ్స్ ప్లాన్ మీరు కూర్చున్నటువంటి ఈ స్థలము ఇప్పుడు దేవుని యొక్క ఏర్పాటు ప్రకారముగా నూతన పండాలు వేయుచు కొరకైనటువంటి స్థలమై ఉన్నది అండ్ దట్స్ వై వి హావ్ బీన్ లెడ్ టు హావ్ అవర్ ఫస్ట్ గ్యాదరింగ్ ఆన్ దిస్ కంపౌండ్ అట్ దిస్ అవర్ అందునిమిత్తమే ఈ సమయములో ప్రథమ మన సమావేశము కూడికను ఇక్కడ జరిగించాలని కోరినాం దట్ వి అండర్స్టాండ్ వెరీ బిగినింగ్ బట్ గాడ్ హాస్ పర్పస్ ఫర్ ఎటర్నిటీ to accomplish among us and through us by bringing us on this compound devudu aarambham nundi manalo mana dwara ee compound nandu emaithe neraveetharani uddeshinchu unnadu athi udeshamunu manam andaramu grahinchalani koruchunam this morning we are able to spend some time together in praising god for what he has done for us in the past years yudaya kalamandu gada samvatsaramulannidilo దేవుడు మనకు ఏమి చేయగలినో వాటన్నిటి కొరకై కొంత సమయమును ఆయన స్తుతించుతూ మనము గడుపుతూ వచ్చినాం అండ్ దెన్ వి కేమ్ ఓవర్ హియర్ రిమైండింగ్ ద లార్డ్ ఆఫ్ ప్రామిసెస్ విచ్ హి గేవ్ us అబౌట్ అవర్ కమింగ్ ఓవర్ హియర్ ఆ తర్వాత మనం ఇక్కడికి రావడం విషయములో ఆయన యొక్క వాగ్దానములంటిని జ్ఞాపకం చేయుచు వచ్చినాం దెన్ వి హావ్ ది ఆపర్చునిటీ టు ప్రెజెంట్ అవర్ సెల్ఫ్ లార్డ్ ఫర్ వాట్ హి హాస్ ప్లాన్ టు కమింగ్ టు us కమింగ్ డేస్ ఆ తర్వాత దేవుడు మన ద్వారా ఏమైతే నెరవేర్చనై ఉన్నాడో దాని కొరకై మనల్ని మనము సమర్పించుకొని సమయమును గడిపి ఉన్నాం ఆల్ ఆఫ్ us we have to take any share in the ministry be brought and kept in the possession of the lord from the very beginning మనమందరము దేవుని యొక్క పరిచర్యలో ఏమైతే నెరవేర్చనై ఉన్నామో దానంతటి గాను ఆరంభం నుండి దేవుని యొక్క స్వాధీనములోనికి మనము తేబడవలసి ఉన్నది and do what who are not here this morning we are so given that privilege this evening as we go along yudaya kalamana evaraite ikkada lero vaari nimittamu kuda atti ade aadhikyata kalugu nimittamai meemu mee mundu vitini teliyapachadu among us who are here and shall be here we now fully prepared for their share in the work of the building construction ఆక్యుపేషన్ సో ఆన్ ఇక్కడ ఉన్నటువంటి మనం అందరమును ఇంకా ఇక్కడ లేని వాళ్ళను మనం అందరము చేరి కట్టనై ఉన్నటువంటి నిర్మాణము కానైనటువంటి ఈ స్థలము ఈ మందిరము పనులు అన్నిటిలో మనం అందరం మన యొక్క భాగమును కలిగి ఉండాలను బిఫోర్ యూ గో ఫర్దర్ లెట్ మీ గివ్ యూ ఎ ఫ్యూ ప్రామిసెస్ విచ్ వి హావ్ రిసీవ్డ్ దిస్ మార్నింగ్ ఫ్రమ్ డిఫరెంట్ సెయింట్స్ ఇంకా మనం ముందుకు సాగి వెళ్ళక మునుపు ఆయా పరిశుద్ధులు ఇచ్చినటువంటి కొన్ని వాగ్దానములు ఇంకా కొన్నిటిని ముందుగా చూచుదాం బుక్ ఆఫ్ ఎజ్రా చాప్టర్ 3 ఎజ్రా గ్రంథము 3వ అధ్యాయం ఆల్రెడీ వి హావ్ ద సేమ్ ప్రామిస్ దిస్ మార్నింగ్ ది సెకండ్ టైం వి హావింగ్ నౌ యూదయ కాలమందే ఆ వాగ్దానమును మనం చూచినాము ఇప్పుడు రెండవ సారిగా మళ్ళీ చూచిదాం ఎజ్రా 3:11 ఎజ్రా గ్రంథము 3వ అధ్యాయము 11వ వచనం ఇట్ వాస్ సెంట్ టు us బై ద సేమ్స్ ఎర్బలాస్ మద్రాసులో ఉన్నటువంటి పరిశుద్ధులు దానిని మనకు పంపించి ఉన్నారు ఎజ్రా 3:11 ఎజ్రా గ్రంథము 3:11 అండ్ దే సాంగ్ టుగెదర్ బై కోర్స్ ఇన్ ప్రేజింగ్ అండ్ గివింగ్ థాంక్స్ and the lord because he is good for mercy endures forever toward israel and all the people shouted with a great shout when they praised the lord because the foundation of the house of the lord was laid veeru antu chopuna koodi yehova dayaludu israelula vishayamai ayanaku krupa nirantaram niluchunani paaduchu యెహోవాను స్తుతించిరి మరియు యెహోవా మందిరము యొక్క పునాది వేయబడుట చూచి జనులందరూ గొప్ప శబ్దముతో యెహోవాను స్తోత్రము చేసిరి యెషయా గ్రంథము 56వ అధ్యాయము 7వ వచనం ఈవెన్ దెం విల్ ఐ బ్రింగ్ టు మై హోలీ మౌంటైన్ అండ్ మేక్ దెం జాయ్ఫుల్ ఇన్ మై హౌస్ ఆఫ్ ప్రేయర్ దేర్ బర్ంట్ ఆఫరింగ్స్ అండ్ దేర్ సక్రిఫైసెస్ shall be accepted upon my altar for my house shall be called an house of prayer for all people na prarthana mandiramulo varini aanandimpa chesadanu na balipeetham meeda var arpinchu dahana balulanu balulunu naaku angikaramulagunu na mandiramu samasta janulaku prarthana mandiram anabadunu
దస్ వాస్ సెంట్ టు అస్ ఫ్రమ్ మద్రాస్. ఇవి ఈ విధముగా మద్రాస్ నుండి మనకు పంపించబడిన వాగ్దానములు. దెన్ సెకండ్ క్రానికల్ చాప్టర్ 7 రెండవ దినవృత్తాంతములు 7వ అధ్యాయం అండ్ వర్స్ 16 16వ వచనం. సెకండ్ క్రానికల్ 7:16 రెండవ దినవృత్తాంతములు 7:16. But now have I chosen and sanctified this house, that my name may be there forever, and mine eyes and mine heart shall be there perpetually. నా నామము ఈ మందిరమునకు నిత్యముగా ఉన్నట్లుగా నేను దాని కోరుకొని పరిశుద్ధ పరిచితిని నా దృష్టియు నా మనస్సును నిత్యము దాని మీద నుండును. I have chosen and sanctified. నేను ఏర్పరచుకొని ప్రతిష్ఠించితిని. My eyes and my heart shall be there perpetually. నా దృష్టియు నా మనస్సును నిత్యము దాని మీద నుండును. They were sent to us from Kadapa. ఇది మనకు కడప పరిశుద్ధులు పంపించినారు. లైక్ దట్ లార్డ్ హావ్ బీన్ గివింగ్ us not only one but many precious promises for the place and the ministry to follow. ఆ విధముగా ఇట్లు ఒకరి మాత్రమే కాకుండా మరి స్థలము నిమిత్తమును జరిగించబడినటువంటి పరిచర్య నిమిత్తమును అనేక వాగ్దానములు పంపబడుచు వచ్చినవి. ఐ యు సీ ద ప్రామిస్ ఆఫ్ గాడ్ ఆర్ ఓన్లీ ఎఫెక్టివ్ when we exercise faith. ఎప్పుడైతే మన యొక్క విశ్వాసమును మనము అభ్యాసము చేయుచున్నామో వాగ్దానములు ఫలవంతములగుట మనము చూస్తున్నాం. ఇట్ ఇస్ నాట్ ఏ బుక్ ఆఫ్ మ్యాజిక్ టు రిపీట్ ఎనీ వర్డ్. ఇది ఏదైనా ఒక మాటను చిలుక పలుకు రీతిగా పలుకుటకు ఒక మంత్ర పుస్తకము కాదు. We have to exercise living faith for every promise given to us any time. ఏ సమయమైన ఉండైనా మనకి ఇవ్వబడిన ప్రతి వాగ్దానము నిమిత్తమై మనలో నుండి అతి విశ్వాసమును మనము అభ్యాసము చేయగలం. Now we want to remind you how God has desired to do among us and do through us greater things than ever before. దేవుడు మరి ఎట్లు మనలో మన ద్వారా ఇంతకు ముందు జరిగిన వాటికంటే ఆశ్చర్యకరమైన గొప్ప సంగతులను ఎట్లు చేయ కోరుచున్నారు అనే సంగతి చూస్తాం. That individually and as families and as a church, God expects of us something far greater నేను బిఫోర్. వ్యక్తిగతముగాను కుటుంబ రీతిగాను సంఘముగాను దేవుడు మన ద్వారా ఇక ముందు జరిగిన వాటికంటే గొప్ప సంగతులు. దట్ వి యాస్ ఫెలో బిలీవర్స్ వి యాస్ కోవర్కర్స్ వి ఎనేబుల్డ్ బై ద స్పిరిట్ ఆఫ్ గాడ్ టు అండర్స్టాండ్ and to claim the promises in a fuller way. Saha vishwasulamuga saha jatipani varamuga ayaneka vaagdanamulanu sampurnamaina vidamuga grahinchi manamu paripurnamaina vidamuga vaatini mana hakkuga adagavalanu. But you must know fully what is in the mind of God before you can claim the promises. Aide vaagdanamulanu manam inka chepatti adagavunupe devuni yokka uddesham nimittamu emita ani manam eragavalanu. Now see, for example, from God's word a few verses. దృష్టాంతముగా దేవుని యొక్క పరిశుద్ధ గ్రంథంలో నుండి కొన్ని వచనములు దయచేసి చూడండి. ఎక్సోడస్ అండ్ చాప్టర్ 25 నిర్గమకాండము 25వ అధ్యాయం అండ్ వర్స్ 2 రెండవ వచనం. ఎక్సోడస్ 25 చాప్టర్ అండ్ వర్స్ 2 నిర్గమకాండము 25వ అధ్యాయము రెండవ వచనం. స్పీక్ ఆన్ ద చిల్డ్రన్ ఆఫ్ ఇశ్రాయేల్ దట్ దే మే బ్రింగ్ మీ ఎన్ ఆఫరింగ్ ఆఫ్ ఎవరీ మ్యాన్ దట్ గివెత్ ఇట్ విల్లింగ్లీ విత్ హిస్ హార్ట్ హి విల్ టేక్ మై ఆఫరింగ్. నాకు ప్రతిష్టార్పణ తీసుకుని రండిని ఇశ్రాయేలులతో చెప్పు మనఃపూర్వకముగా అర్పించు ప్రతి మనుషుని యొద్ద దాన్ని తీసుకురావలను. దెన్ ప్లీజ్ వర్స్ 8-9 ఆ తర్వాత దయచేసి 8-9 వచనం చూడండి. లెట్ దెమ్ మేక్ మీ ఎ సాంక్చురీ దట్ ఐ మే డ్వెల్ అమంగ్ దెమ్ అకార్డింగ్ టు ఆల్ దట్ ఐ షో ది ఆఫ్ ద ప్యాటర్న్ ఆఫ్ ది టాబెర్నాకల్ అండ్ ది ప్యాటర్న్ ఆఫ్ ఆల్ దిస్ మెండర్ ఆఫ్ even so shall ye make it. నేను వారిలో నివసించునట్లు వారు నాకు పరిశుద్ధ స్థలమును నిర్మింపవలను. నేను నీకు కనుపరచు విధముగా మందిరము యొక్క రూపమును దాని ఉపకరణములన్నిటి రూపమును నిర్మింపవలను. Now these people have been brought out of Egypt from great bondage and slavery and darkness. ఇప్పుడు ఈ ప్రజలు ఐగుప్తు యొక్క మహా దాసత్వం నుండి చీకటి నుండి బానిసత్వం నుండి వెలుపలికి తీసుకుని రాబడినారు. They have seen many miracles. వారు అనేక అద్భుత కార్యములు చూచినారు. By God's mighty hand and great hand they are being delivered and brought out. దేవుని యొక్క బలమైనటువంటి హస్తము మహా హస్తము చేత వెలుపలికి తీసుకుని రాబడినారు. Even though they saw many miracles, they saw many signs, did not understand what was in the heart of God in వారు అనేక సూచక క్రియలు అనేక అద్భుతములు చూచినప్పటికీ దేవుడు వారిని విడుదల చేయటంలో ఆయన యొక్క హృదయంలోని ఉద్దేశం ఏమిటో వారు గ్రహించలేకపోయినారు. They were only thinking of their trouble, their affliction and their bondage and their deliverance. వారు వారి యొక్క శ్రమలు వారి యొక్క ఇబ్బందులు వారి యొక్క ఇక్కట్లు వారు విడుదల పొందాలని మాత్రమే వారు తలస్తూ వచ్చి ఉన్నారు.
they knew how they will get bondage in Egypt. ఐగుప్తులో ఎట్టి మహా దాస్యములో వారు ఉన్నారో వారు ఎరిగి ఉన్నారు. Then they called upon God in agony. అప్పుడు వారు మహా వేదనతో దేవునికి మొరపెట్టినారు. Oh God, deliver us from this great bondage. ఓ దేవా, ఈ మహా గొప్ప దాస్యం నుండి మమ్మల్ని విడుదల చేయము. And their state was very, very pitiable. వారి యొక్క స్థితి బహు దుఃఖనీయ, దుఃఖ సహితముగా ఉన్నది. From early morning till midnight they had to work very, very hard. Without receiving any wages. ఉదయకాలం మొదలుకొని మధ్య రాత్రి వరకు బహు కఠినమైన విధముగా దాని కొరకైనటువంటి కూలి జీతము ఏమీ లేకుండా కష్టపడవలసి ఉన్నది. And not only they had to work hard, but they had to work under very hard task master. వారు కష్టపడి పనిచేయడం మాత్రమే కాకుండా చాలా కఠినమైనటువంటి యజమానుల క్రింద పనిచేయవలసి వచ్చింది. Then all their children were being killed at king's command. అంతే కాకుండా రాజు యొక్క ఆజ్ఞ చొప్పున వారి యొక్క పిల్లలందరూ హతము చేయబడినారు. They had no right to even buy any property. అవని పొదశం మరి ఏదైనా ఒక ఆస్తిని కానీ దేనినైనా కొరట కొరకైనటువంటి స్వాతంత్ర్యం వారికి లేదు. In that state of suffering they cried unto God. అటువంటి శ్రమ అనుభవములు దేవునికి వారు మొరపెట్టినారు. And God heard their cry. దేవుడు వారి యొక్క మొరలు విన్నాడు. And beyond their asking they were delivered by mighty sign. వారు అడిగిన దానికంటే మించి అద్భుతమైనటువంటి సూచక క్రియల మూలముగా వారు విడిపించబడినారు. But they have not understood what is in the heart of God in delivering them and saving them. Aithe devudu varini vidala chesi vaani rakshinchalayandu aa devuni yokka hrudayamulo uddeshamulo vaaru inka grahinchaledu. Now they have come out of Egypt having crossed Red Sea. Ippudu vaaru aigupthulo nundi erra samudramuloniki daati velapadiki vacharu. Now God begins to speak with them. Ippudu devudu varito maatladataku aarambham chesaru. They begin to understand why they have been brought out and why God had made them his people. వారు ఎందుకు వెలపలికి తేబడినారు, వారు ఎందుకు దేవుని ప్రజలుగా చేయబడినారు అనే సంగతిని వారు గ్రహించడం ఆరంభిస్తున్నారు. First thing was God gave Moses a heavenly pattern of a tabernacle. మొట్టమొదటిగా దేవుడు మోషేకు ఆ పరనశ గుడారం యొక్క పరలోక మత్తుని ఇచ్చినారు. He took Moses on a mount. దేవుడు మోషేను కొండపైకి తీసుకువెళ్ళాడు. On that mountain he was there for about 40 days. ఆ కొండపైన ఆయన 40 దినములు ఉన్నాడు. There he saw clearly the plan and the pattern of tabernacle to build it. అక్కడ వారు నిర్మించనయినటువంటి ప్రత్యక్ష గుడారం యొక్క మచ్చును మాదిరిని చూచినారు. It was something unique. అది ఒక అసమానమైనదిగా ఉన్నది. Nobody had ever seen and designed and built such a building. ఎవరైనా ఎప్పుడైనా అటువంటి మచ్చు మాదిరి కలిగించి నిర్మించిన నిర్మాణం మరి ఒకటి లేదు. They were not built it for a meeting place like this. ఈ విధముగా కూడుట కొరకైనటువంటి ఒక స్థలముగా అది నిర్మించబడలేదు. Neither was for prayer even. లేక ప్రార్థనా కూడికగా గాని నిర్మించబడలేదు. Only a place where God had to show them in a very clear way, in a symbolic way, what he had planned for them. అది ఒక స్థలం ఏమనగా నిత్యత్వము కొరకు అది ఆయన ఉద్దేశము ఏమై ఉన్నదా అని స్పష్టముగా బహాటముగా చూపించిన కొరకై వారికి దాన్ని ఇచ్చి ఉన్నారు. Now God said to Moses, "You tell them, let them bring me a willing offering." ఇప్పుడు దేవుడు మోషేతో ఆజ్ఞాపించింది ఏమనగా వారు తమ మనఃపూర్వకమైనటువంటి అర్పణలు తేవలసింది. That is the first step to learn divine laws. దైవ నియమములు నేర్చుకున్న కొరకై ఇది మొట్టమొదటి కట్టడ. There was much in the heart of God which he wanted to reveal and show and teach those people. దేవుడు ఆ ప్రజలకు చూపించడకు నేర్పించడకు బహు విస్తారముగా తన హృదయములో ఉద్దేశించున్నాడు. But now if they want to learn what God has to teach them, అయితే ఇప్పుడు దేవుడు ఏమైతే వారికి నేర్పించనున్నాడో అది నేర్చుకోవాలని కోరినట్లయినా, For God said, now let them bring me a willing offering. మొట్టమొదటిగా దేవుడు చెప్పినది ఏమనగా వారు మనఃపూర్వకముగా తమ యొక్క అర్పణలు తేవలసింది. Not by force, not by compulsion, not by constraint. Balavantamuga kadu varini mari ekku balavanta petti kevalam kadu. Secondly, rendavadiga, every gift have to be conformed to the heavenly plan given for the tabernacle. Mari pratyaksha gudaram nimittamai paraloka nundi ivabadinatvanti aa matsunaku sariyainatvanti arpana varu chevalasadi. It was not a building for man. Adi manushuni koragaina oka kattadam kadu. A peculiar building. It was only for God. దేవుని కొరకైనటువంటిదిగా మాత్రమే ఒక ప్రత్యేక విపరీతమైనటువంటి ఒక నిర్మాణం. Then God said, let them build me a building. అప్పుడు దేవుడు అన్నాడు, నా కొరకు ఒక మందిరమును వారు నిర్మాణం. I may come and dwell among them. నేను వచ్చి వారి మధ్యలో నివసించవలను. How simple these words are. చూడండి, ఈ మాటలు ఎంత స్వల్పమైనవిగా ఉన్నవి. Can you find the very, very deep words? అట్లయినప్పటికీ ఈ మాటలు చాలా గూఢమైనటువంటి మాటలుగా ఉండటం చూస్తున్నాము. Simple words but very, very deep words. ఇవి చాలా
స్వల్పమైనటువంటి మాటలే, అయితే ఈ మాటలు చాలా గూఢములైనటువంటి మాటలై ఉన్నవి. అండ్ ఈవెన్ దే సా గాడ్ మిరకల్స్ ఫర్ మెనీ ఇయర్స్ ఇట్ ఇస్ నెవర్ అండర్స్టూడ్. అనేక సంవత్సరాల వరకు దేవుని యొక్క సూచక్రియలు చూచి వచ్చినప్పటికి వారి మాటలు ఇంకను పూర్తిగా గ్రహించలేదు. దట్ ఇస్ ద స్పిరిచువల్ మీనింగ్ of God coming and living among his people. దేవుడు వచ్చి ఆయన ప్రజల మధ్యలో నివసించడం గురించినటువంటి వాటన్నిటిని నేర్పించారు. Throughout the centuries people only think of God in terms of sign, miracle, power, healing like that. శరాధముల కొలది జనములు మనుషులు దేవుడు అంటే శక్తి, అధికారము, స్వస్థత, సూచనలు, అద్భుతములు అని వాటితో మాత్రమే వారు తెలుసుకోగలుగుతారు. Men of all classes, of all nations, of all countries long to see miracles. అన్ని తరగతుల వారు, అన్ని జనాంగముల వారు, అన్ని విధమైనటువంటి ప్రజలు సూచక క్రియలు, అద్భుతములు చూడగోరుతున్నారు. There was something unusual, something supernatural. ఏదో ఒకటి ఔన్నత్యమైనది, ఇక ముందు చూడనటువంటిది ఏదో ఒకటి అద్భుతముగా చూడగోరుతున్నారు. Then they want deliverance in their afflictions. అప్పుడు వారి యొక్క బాధల నుండి వారు విడుదల కోరుతున్నారు. Then they want healing for their infirmities. ఆ తర్వాత వారి రోగముల నుండి స్వస్థత కోరుతున్నారు. Then they want prosperity for their earthly needs. ఆ తర్వాత తమ లోకరీతి సంబంధమైన అవసరత కొరకైనటువంటి వర్ధిల్లు చూడాలని కోరుతున్నారు. Then they want things like rain, another blessing of the earth. ఆ తర్వాత వర్షము, ఆశీర్వాదము, దీవెనలు, భూ సంబంధమైన వాటిని కోరుకొనుచున్నారు. In these terms, the man has been thinking about God. ఈ విధములుగా మనుషులు దేవుని భావముల గురించి భావిస్తున్నారు. Now God here is speaking from heaven itself. అయితే దేవుడు ఇక్కడ పరలోకం నుండి తానే మాట్లాడుచున్నారు. I want to come and live among my people. నేను వచ్చి నా ప్రజల మధ్యలో నివసించగోరుతున్నాను. I want to make a home among my people. నా ప్రజల మధ్యలో నేను నా యొక్క ఇల్లు, నివాసము చేయగోరుతున్నాను. How can any man ever grasp these words? సరే, ఒక మానవుడు ఎట్లు ఈ మాటలు గ్రహించగలడు? God wants a home. అయితే దేవుడు తనకు ఒక నివాసమును కోరుచున్నాడు. He has everything. ఆయనకు సమస్తమునవి. He is everywhere. ఆయన ప్రతి స్థలములో ఉన్నాడు. He is almighty. He is all present. ఆయన omnipresent. సర్వశక్తి అయినటువంటి వాడు. ఆయన అసమానమైనటువంటి సాన్నిధ్యం అన్ని స్థలములో కలిగిన వాడు. Having all power, doing all things, being everywhere. సర్వశక్తి కలిగి సర్వమును ఎరిగి సర్వ స్థలములో ఉన్నటువంటి వాడు. Why is saying I want a home? అట్లయితే ఎందుకు ఆయన నాకు ఒక నివాసము కావాలని చెబుతున్నాడు? So men with a human understanding will never know these words. మనుషులు తమ యొక్క మనుష్య గ్రహింపు జ్ఞానము చేత ఈ మాటలు ఎప్పుడు గ్రహించలేదు. No doubt they understand when they see miracles. సందేహం లేదు. Very simple. సూచక్రియలు, అద్భుతములు చూసినప్పుడు నమ్ముట అది చాలా స్వల్పమే. Because they see sick being healed, nothing happening. ఎందుకంటే రోగులు బాగు పడడము మరి సంగతులు వారు ఈ విధంగా సూచనగా చూసారు. So these centuries men have been fascinated by things supernatural. మరి శతాబ్దముల కొలది ఇట్టి ఔన్నత్యమైనటువంటి ఏవో గొప్ప సంగతులతో మనుషులు చూడగోతున్నారు. When they hear things happening supernaturally, they will run for miles to see. ఇటువంటి ఔన్నత్యమైనటువంటి అద్భుతమైన సంగతులు జరుగుతున్నామని వినబడగానే మనుషులు చూచుటకై హరుగులెత్తుతున్నారు. But now what is the meaning of this simple word? సరే, ఈ సామాన్యమైన మాటల యొక్క భావము ఇప్పుడు ఏమి? Are they true words? ఇవి నిజమైన మాటలా? Why is God saying that? ఎందుకు ఆ విధముగా దేవుడు పలుకుతున్నారు? Let them build me a house, a sanctuary, primarily among them. నేను వారి మధ్యలో నివసించునట్లు వారు నాకు మందిరమును నిర్మించారు. And even though they themselves took part in the building, yet very few knew the meaning of these words. మరి వారందరూ తాము కూడా ఆ నిర్మాణములో పాలు పొందినప్పటికీ వారు సహా ఈ నిర్మాణం యొక్క సంగతిని బహుకొద్దిగానే గ్రహించలేదు. ఈ మాటలు అనేకులకు అనేకులకు మర్మములుగా ఉండినవి. But afterwards, when they went through many afflictions, then they understood. అయితే ఆ తర్వాత అనేక శ్రమలు, ఇబ్బందులు గుండా వెళ్ళిన తర్వాత అప్పుడు అనేకులు ఈ మాటలు గ్రహించగలిగినారు. సామన్ 32 కీర్తనల గ్రంథము 132 సామన్ నంబర్ 132 కీర్తనలు 132 అండ్ వర్స్ 1 మొదటి వచనం. లార్డ్ రిమెంబర్ డేవిడ్ అండ్ ఆల్ హిస్ అఫ్లిక్షన్. యెహోవా దావీదుకు కలిగిన బాధలన్నిటిని అతని పక్షమున జ్ఞాపకము చేసుకును. Verse 4 and 5. 4:5 వచనములు. I will not give sleep to my eyes or slumber to my eyelids until I find out a place for the Lord, an habitation for the mighty God of Jacob. ఎట్లనగా యెహోవాకు నేను ఒక స్థలము చూచు వరకు
యాకోబు యొక్క బలిష్ఠునికి ఒక నివాస స్థలము నేను చూచు వరకు నా వాసస్థానమైన గుడారములో నేను ప్రవేశింపను, నేను పరుండు మంచం మీదికి ఎక్కను. దేవుడు వాజ్ ఎ వెరీ వైజ్ మ్యాన్. దేవుడు మహా జ్ఞానమైనటువంటి మనుషుడు. హీ న్యూ ఆల్ థింగ్స్. ఆయన సర్వం ఎరిగిన వాడు. యాజ్ యు సీ ఇన్ ఫస్ట్ శామ్యూల్ చాప్టర్ 16. చూడండి మొదటి సమూయేలు గ్రంథము 16వ అధ్యాయం. ఫస్ట్ శామ్యూల్ అండ్ చాప్టర్ 16. మొదటి సమూయేలు 16 and verse 18 18వ వచనము. Then answered one of the servants and said, behold, I have seen the son of Jesse the Bethlehemite, there's cunning in playing, a mighty valiant man, man of war, and prudent or wise in matters, and a comely person, and the Lord is with him. చెతగించము బెత్లెహేమియుడైన యెషయి యొక్క కుమారులో ఒకని చూచితిని, అతడు చమత్కారముగా వాయింపగలడు, అతడు బహుశూరుడును, యుద్ధశాలియు, మాట నేర్పరియు, రూపశీయునై ఉన్నాడు, మరియు యెహోవా వానికి తోడుగా ఉన్నాడు. చూడండి మొదటి సమూయేలు 14వ వచనం. అండ్ డేవిడ్ బిహేవ్డ్ హిమ్సెల్ఫ్ వైజ్లీ ఇన్ ఆల్ హిస్ వేస్ and the Lord was with him. మరియు దావీదు సమస్త విషయములలో సుబుద్ధి కలిగి ప్రవర్తింపగా యెహోవా అతనికి తోడుగా ఉన్నాడు. We can say he was a wise man in his time. ఆయన యొక్క కాలములో ఆయన బహు వివేకము గల మనుషుడని చెప్పవచ్చు. And yet he couldn't understand the meaning of God's house in the beginning. అయినప్పటికీ ఆరంభములో దేవుని ఇల్లు యొక్క భావమును ఆయన గ్రహించలేదు. Then he went through many afflictions. అప్పుడు ఆయన అనేక శ్రమలలో గుండా వెళ్ళినాడు. He literally went through the valleys of shadow of death. ఆయన అక్షరార్థముగా మరణ ఛాయగల లోయలలో గుండా వెళ్ళినాడు. After having gone through such a valley, he wrote 23rd Psalm. Which we love to remember by heart. అటువంటి లోయలో గుండా దాటి వెళ్ళిన తర్వాత ఆయన దావీదు కీర్తనలు 23 రాసినాడు. దాన్ని మనము కంఠంగా నేర్చుకోవడానికి ఎల్లప్పుడు బహుప్రీతిగా ఎంచుకున్నాం. We only know the psalm by heart, but David went through those dark valleys many times. మనము కంఠపాఠముగా ఆ కీర్తనలు ఎరుగుదుమే గాని అయితే దావీదు ఆ మరణ ఛాయగల లోయలో గుండా వెళ్ళినాడు. Having gone through many of such like valleys, he has begun to know the meaning of God's house. అటువంటి లోయలలో గుండా అనేకములైన వాటి గుండా వెళ్ళిన తర్వాతనే దేవుని యొక్క నివాస స్థలం అనగా ఏమిటో గ్రహించగలిగినాడు. Now you say, I'm not going to even sleep. అయితే ఇప్పుడు ఆయన ఏమంటున్నాగా, నేను నా కరుణకు కూడా నిద్ర రానివను. I won't give slumber to my eyelid this year. నేను నా కరుణెప్పలకు కునుకుపాటు రానివను. Till I find a place of rest for my God. నా దేవునికి ఒక విశ్రాంతి స్థలమును నేను నిర్మించినంత వరకు నేను అట్లు చేయలేను. On these strange words, ఇవి ఒక ఆశ్చర్యమైన మాట కాదా? What do you mean by saying that way? మరి అట్లు చెప్పుటలో దాని యొక్క భావమేమి? How to find a place where God can rest and sleep? దేవుడు విశ్రాంతి కలిగి నిద్రించగిన ఒక స్థలమును ఎట్లు మనము కలుగొనగలం? It after years of trial we learn the lesson. అనేక సంవత్సరముల యొక్క పరీక్షకు తర్వాతనే ఆ పాఠమును నేర్చుకుంటున్నాం. You won't learn that by any university knowledge of any kind. మరి సర్వకళాశాల యొక్క ఏ జ్ఞానమైనను అష్టిది మరితరమైన జ్ఞానము చేత నేర్చుకోలేము. Even you won't learn through well known Bible teachers. లేక మహాప్రఖ్యాతి చెంది బైబిల్ యొక్క ఉపాధ్యాయులు ఎరిగినటువంటి వారి వల్ల నేర్చుకోలేము. God will take you through certain time to many many afflictions. దేవుడు కొన్ని పరియాయములందు అనేక విధమైన శ్రమలో గుండా మనం తీసుకుని వెళ్ళును. And some will be very very painful afflictions. కొన్ని అనుభవములు చాలా బాగా వేదనకరమైన అనుభవములుగా ఉండును. Why is it? ఎందుకు అట్లా జరుగును? Is God unkind? దేవుడు నిర్దయుడా? Does God love to punish us? దేవుడు మనల్ని శిక్షించుటకు ఇష్టపడేవారా? Why does God take us through this trial? ఎందుకు దేవుడు ఇటువంటి పరీక్షలో గుండా తీసుకుని వెళ్ళను? Does God forget his children? దేవుడు తన యొక్క పిల్లలను మరచునా? Does his love change? దేవుని యొక్క ప్రేమ మార్పు చెందునా? All these questions come in our minds when we are going through these painful periods. మనం ఇటువంటి బాధకరమైన అనుభవములు కాలములలో వెళ్ళేటప్పుడు ఇట్టి ప్రశ్నలన్నీ మన యొక్క మనసులోనికి వచ్చును. But now David gives the answer. అయితే దావీదు ఇప్పుడు జవాబిస్తున్నాడు. Now I know why God took me through that. దేవుడు అట్టి అనుభవంలో గుండా ఎందుకు తీసుకువెళ్ళను ఇప్పుడు నేను ఎరుగుదును. He may find a resting place for God. ఆ దేవుడు తన విశ్రాంతి కొరకైనటువంటి ఒక స్థలమును కనుగొనవలను. It was not actually a land, the building of the land will give God rest. సరే, ఏదో ఒక స్థలములో ఒక కట్టడము ఇల్లు కట్టి విశ్రాంతి కలిగించడం కాదు. God was a such a condition to be brought about with heart is fully satisfied. Aithe devudu tana yokka hrudayamunaku sampurna santrupti kaliginchinatvanti oka sthiti loriki techi adi neravetchabadagothu. Whether you are going to build just a simple hut
ఒకవేళ నీవు ఒక సామాన్యమైన గుడిసెగా నిర్మించను అరే బిగ్ పండల్ లేక ఒక పెద్ద పందిరి వేసినను అరే హ్యూజ్ స్ట్రక్చర్ ఆఫ్ స్టోన్ అండ్ బ్రిక్స్ లేక రాతితో ఇటుకతో ఒక మహా కట్టడము నిర్మాణం చేసినను అండ్ మేబీ దేర్ ఇస్ నో స్ట్రక్చర్ అట్ ఆల్ ఒకవేళ ఏ కట్టడము కూడా లేకపోవచ్చు ఓన్లీ ఏ టానీ బిట్ కార్నర్ టు మీట్ గదర్ లేక ఎక్కడో ఏదో ఒక చిన్నని మూలను నీవు కూడడం కలిగి ఉన్నావు గాడ్ వాస్ పీపుల్ హు కెన్ బికమ్ హిస్ హౌస్ దేవుడు తనకు నివాసమైన ఇల్లుగా ఉండే ప్రజలను కోరుచున్నారు వే గాడ్ కెన్ రివీల్ హిమ్సెల్ఫ్ దేవుడు తను తాను ఎక్కడ బయలుపరచగలడు అట్టి ప్రజలు వే గాడ్ కెన్ స్పీక్ ఫ్రీలీ ఎక్కడ దేవుడు స్వేచ్ఛగా మాట్లాడగలరు వే గాడ్ కెన్ లవ్ ఫ్రీలీ ఎక్కడైతేనో దేవుడు ధారాళముగా మాట్లాడగలరు వే గాడ్ కెన్ రివీల్ హార్ సీక్రెట్స్ ఎక్కడైతేనో దేవుడు తన హృదయ రహస్యములను బయలుపరచగలరు వే గాడ్ కెన్ బ్రింగ్ హిస్ పీపుల్ టు హిస్ హెవెన్లీ ప్లాన్ For the coming eternity. ఎక్కడైతే దేవుడు తన ప్రజలైన వారిని తన యొక్క నిత్యత్వం కొరకై కూర్చగలుగుతున్నాడు ఈ వార్త చెప్పలేస్ అటువంటి స్థలమును ఆయన కోరుచున్నాడు ఈ నాట్ ఆఫ్టర్ అవర్ గోల్డ్ అండ్ సిల్వర్ అండ్ బ్రిక్ అండ్ స్టోన్ ఆయన మన యొక్క వెండి బంగారములు రాళ్ళు ఇటుకలు కావాలని కోరడం లేదు ఈ ఫెయిల్ టు కమ్ ఇన్ గాడ్ పర్పస్ దేవుని యొక్క ఉద్దేశంలోనికి మనము రావడంలో తప్పిపోయినట్లయినా మనము ఏమి ఇచ్చినను ఏమి వేపరిచినను దాని వలన ఏ ప్రయోజనం లేదు డజంట్ మ్యాటర్ హౌ యు బిల్డ్ ఇట్ అండ్ వేర్ యు బిల్డ్ ఇట్ నీవు ఎట్లు కట్టడమును కట్టినప్పటికి లేక ఎక్కడ కట్టినప్పటికీ సరే ఈవెన్ దో ద బిల్డింగ్ మే బి డిజైన్ బై ద మోస్ట్ క్లవర్ ఎక్స్పీరియన్స్ ఇంజనీర్ ఒకవేళ ఒక కట్టడము నిర్మాణము చాలా వివేకము కలిగి చాలా నిపుణత కలిగినటువంటి మనుషుల చేత కట్టబడవచ్చు ద బిల్డింగ్ బై ఇట్సెల్ఫ్ ఐ నాట్ గోయింగ్ టు హెల్ప్ యు ఆ కట్టడము ఆ గుడియో తనంతట తానే మీకే సహాయం చేయదు ఇట్ ఈస్ యువర్ కమింగ్ ఇన్ గాడ్స్ ప్లాన్ మోర్ అండ్ మోర్ మీరు దేవుని యొక్క ఏర్పాటులోనికి ఎంత ఎక్కువగా వచ్చినో కూర్చోగలరో అంత ఎక్కువగా దేవునికి సంతృప్తి కలుగును చూడండి ఒక సామాన్యమైనటువంటి దృష్టాంతం జస్ట్ వాచ్ ఏ గార్డెనర్ వర్కింగ్ ఇన్ ద గార్డెన్ ఒక తోటవాడు తోటలో పని చేయట మీరు కనిపెట్టండి సీ హౌ డిలిజెంట్లీ హి గోస్ ఆన్ వర్కింగ్ డే అండ్ నైట్ చూడండి ఎంత జాగరూకతతో రాత్రి పగలు పని చేస్తున్నాడు టిలింగ్ ద ల్యాండ్ భూమిని నేల దున్నుచున్నాడు రిమూవింగ్ వీడ్స్ అండ్ స్టోన్స్ ఫ్రమ్ ద ల్యాండ్ ఆ నేలలో ఉండే మొక్కలు వేరులు రాళ్లు తీసివేస్తున్నాడు ప్రిపేరింగ్ ద ల్యాండ్ వెరీ వెరీ కేర్ఫుల్లీ ఆ యొక్క భూమిని చాలా జాగ్రత్తగా సిద్ధం చేస్తున్నాడు దెన్ బ్రింగింగ్ ఎ వెరీ గుడ్ మన్యూర్ ఫర్ ద ల్యాండ్ అప్పుడు ఆ నేల కొరకైనటువంటి శ్రేష్టమైన ఎరువు తెస్తున్నాడు దెన్ బ్రింగ్ ద సీడ్ రైట్ టైం అప్పుడు సరైన సమయంలో విత్తనమును తెస్తున్నాడు దెన్ వాటరింగ్ అండ్ వాచింగ్ అప్పుడు నీరు పోసి కాపలా చేస్తున్నాడు అండ్ సీ హిస్ ఫేస్ ఎస్ హి డస్ ఇట్ అప్పుడు ఆయన యొక్క ముఖము చూడండి ఎట్లు మార్పు కనబడుతుంది హోప్ ఈ డూయింగ్ ఇట్ మచ్ ఎక్కువ నిరీక్షణతో చేస్తున్నాడు హీ నాట్ థింగింగ్ ఆఫ్ ల్యాండ్ ఫస్ట్ ఆఫ్ ఆల్ మొదటిగా భూమి విషయం తలంతం లేదు హీ థింగింగ్ ఆఫ్ ద ఫ్రూట్ విచ్ హీ హ్యాస్ టు రిసీవ్ ఇన్ ద కమింగ్ మంత్స్ ఆర్ ఇయర్స్ రానయ్యున్నటువంటి కాలములో సంవత్సరంలో రానయ్యున్నటువంటి పంట కొరకై కనిపెడుతున్నాడు విత్ దట్ ఆబ్జెక్ట్ హీ వర్క్స్ ఆన్ ద ల్యాండ్ ఆ గురితోనే ఆ భూమిపై పని చేస్తున్నాడు అండ్ దట్స్ హౌ గాడ్ హాడ్ టు వర్క్ అస్ అమంగ్ అస్ ఆ విధముగానే దేవుడు కూడా మన మధ్యలో పని చేయవలసి హి హాడ్ టు డు లాట్ ఆఫ్ టిలింగ్ ఇన్ అస్ మన మధ్యలో మనలో ఎంత ఎక్కువ దున్నడము పని చేయవలసి ఉంది అన్ నో టు అస్ దేర్ ఆర్ మెనీ కైండ్ ఆఫ్ వైల్డ్ వీల్డ్ ఇన్ అవర్ లైఫ్ మనకు తెలియకుండానే మన యొక్క జీవితములో అడవి చెట్ల వంటి వేరులతో కూడిన అనేక మొక్కలు ఉన్నవి అండ్ దీస్ వీల్డ్స్ ఆర్ ప్రివెంటింగ్ గాడ్ ఫర్ బ్రింగింగ్ ఫోర్త్ ది రియల్ ఫ్రూట్ ఇటువంటి మొక్కలు చెట్లు అన్ని చేరి దేవునికి నిజమైనటువంటి ఫలములు ఫలించకుండా అభ్యంతరముగా ఉన్నవి ఐ రిమెంబర్ సంబడీ హావింగ్ ఎ వెరీ నైస్ గార్డెన్ ఒకప్పుడు ఒక మంచి తోట కలిగి ఉండేది నాకు అండ్ దే ఆర్ స్పెండింగ్ మచ్ మనీ ఎవ్రీ ఇయర్ ఆన్ ద గార్డెన్ ప్రతి సంవత్సరము ఆ తోట కొరకై ఎక్కువ డబ్బు వ్యయం చేస్తున్నారు దే ఆర్ బ్రింగింగ్ ది బెస్ట్ పాసిబుల్ అవైలబుల్ మన్యూర్ and the gardener for the garden mariya thotavadu aa thota korakai shreshthamainatvanti dalakagarinatvanti manchi eruvu tessu vachinadu mastam aa garden won't yield that kind of flowers we they want it aithe edo oka vidhamuga vaaru koruchu kavalsina aa pushpamulu raavadam ledhu even though they were experienced gardeners working good land everything plenty mari thota pani yokka manchi nerpaitanamu mari akkada unnatvanti manchi kavalsa vastulu anniyu vaariki uninappudigini after few years konni samvatsaram tarvata a guest came in the house appudu intiki oka athithi vachinadu and while going around the guest said అప్పుడు అటు చుట్టూ తిరుగుతూ ఆ వచ్చినటువంటి అతిథి అన్నాడు వాట్ ఆర్ దీస్ బ్లూ ఫ్లవర్స్ గోయింగ్ హియర్ బై ద సైడ్ ఇక్కడ ఉన్నటువంటి ఈ ప్రక్కలో ఈ నీలవర్ణమైనటువంటి పుష్పములు ఏమి అంటే బై వి డోంట్ నో అప్పుడు ఏమో తెలియదు దే గ్రో హియర్ ఎవ్రీ ఇయర్
ప్రతి సంవత్సరం అవి ఇక్కడ పెరుగుతున్నవి. And the guest said, అప్పుడు అతిథి అన్నాడు, ఈ బ్లూ ఫ్లవర్స్ ఆర్ రెస్పాన్సిబుల్ ఫర్ ద బ్యారెన్నెస్ ఆఫ్ ద గార్డెన్. ఈ నీలి రంగులైనటువంటి ఈ పుష్పములు భూమి యొక్క లొడ్డుతనము నిస్సారతనం యొక్క ఫలితం అని చెప్పినాడు. దిస్ ఇస్ ఏ వెరీ నైస్ ఫ్లవర్స్. అన్నారు, ఇవి చాలా చక్కని పుష్పములు. దట్స్ వై వి హావ్ నౌ బదర్డ్ టు ఈవెన్ రిమూవ్ దెం. అందును బట్టి తీసివేయాలని కూడా మేమంత చింత చేయలేదు. అండ్ గెస్ట్ సెడ్, అప్పుడు అతిథి అన్నాడు, కెన్ యు బ్రింగ్ ఎ స్పేడ్. దయచేసి ఒక పార తీసుకురండి. సో దే బిగన్ డిగ్ వే దెం. అప్పుడు అక్కడ అదంతా తవ్వడం ఆరంభించారు. సో ఈ నీలవర్ణమైనటువంటి పుష్పములు ఏమి? అండ్ దే బై వి డోంట్ నో. అప్పుడు అన్నాడు, ఏమో తెలియదు. దే గ్రో హియర్ ఎవరీ ఇయర్. ప్రతి సంవత్సరం అవి ఇక్కడ పెరుగుతున్నవి. అండ్ గెస్ట్ సెడ్, అప్పుడు అతిథి అన్నాడు, ఈ బ్లూ ఫ్లవర్స్ ఆర్ రెస్పాన్సిబుల్ ఫర్ ద బ్యారెన్నెస్ ఆఫ్ ద గార్డెన్. ఈ నీలి రంగులైనటువంటి ఈ పుష్పములు భూమి యొక్క గొడ్డుతనము నిస్సారతనం యొక్క ఫలితం అని చెప్పినాడు. దిస్ ఇస్ ఏ వెరీ నైస్ ఫ్లవర్స్. అన్నారు, ఇవి చాలా చక్కని పుష్పములు. దట్స్ వై వి హావ్ నౌ బదర్డ్ టు ఈవెన్ రిమూవ్ దెం. అందును బట్టి తీసివేయాలని కూడా మేమంత చింత చేయలేదు. అండ్ గెస్ట్ సెడ్, అప్పుడు అతిథి అన్నాడు, కెన్ యు బ్రింగ్ ఎ స్పేడ్. దయచేసి ఒక పార తీసుకురండి. సో దే బిగన్ టు డిగ్ వే దెం. అప్పుడు అక్కడ అదంతా తవ్వడం ఆరంభించారు. అండ్ దట్ వెరీ డీప్. లోతుగా తవ్వినారు. అండ్ సా హౌ ది రూట్స్ వర్ గాన్ వెరీ వెరీ డీప్ ఫార్ అవే. అప్పుడు దాని యొక్క వేరులు చాలా లోతుగా విస్తీర్ణముగా వెళ్ళినట్టు చూస్తున్నారు. అండ్ దో రూట్స్ వర్ సకింగ్ వే ద రియల్ ఫుడ్ ఆఫ్ ఎవరీ సాయిల్. ఈ వేరులన్నీ చేరి నిజమైనటువంటి ఆ సారమును పీల్చి వేస్తున్నవి. దట్స్ వై ది అదర్ ఫ్లవర్ వర్ నాట్ గ్రోయింగ్. అందును బట్టి ఇతర పుష్పములు చక్కగా పుష్పించలేకపోయినాయి. సో దే డగ్ అవుట్ ఆల్ ద వైల్డ్ ఫ్లవర్స్ from that garden. అప్పుడు అటువంటి అడవి పుష్పములు చెట్లన్నీ ఆ తోటలో నుంచి తవ్వేస్తారు. And next year they are the most beautiful garden in the whole city. అప్పుడు మరుసటి సంవత్సరం వచ్చే వరకు పట్టణమంతటిలోని అతి శ్రేష్ఠ సౌందర్యమైనటువంటి పుష్ప తోటగా చేయబడింది. Unknown to us there are all kind of wild star thorny weeds in our lives. మనకు తెలియకుండగానే మన యొక్క జీవితంలో అడవి వృక్షములు చెట్లు మొక్కలు అనేకములు మనలో మలుచున్నవి. And like the cancer disease they go on spreading roots. అవి ఈ యొక్క కొరుకుడు పుండు యొక్క రోగము వలె తెలియకుండానే ప్రాకుతూ వెళ్ళుచున్నవి. And these roots bring spiritual blindness and barrenness in our lives. ఇటువంటి వేరులు మన యొక్క జీవితంలో గొడ్డుతనమును నిష్ఫలితమును కలిగిస్తున్నవి. That's why you can't see God's glory and beauty in your life. అందును బట్టి నీ యొక్క జీవితంలో దేవుని యొక్క మహిమ సౌందర్యములు చూడలేకపోతున్నావు. And God will take us through many trials to deliver us from these weeds responsible for barrenness. దేవుడు ఇట్టి గొడ్డుతనము కొరకే కారణమైనటువంటి ఈ వేరులు ఈ చెట్లు అన్నీ మనలో నుండి పెరికి వేయబడటం గాను అనేక అనుభవాలు లేకుండా ఆయన మనం నడిపించరు. And then you know how we can become God's house. అప్పుడే మనం ఎట్లు దేవునికి ఇల్లుగా నివాసముగా అవుదుమో తెలుసుకుంటాం. First our bodies become God's temple. మొదటిగా మన దేహములు దేవునికి ఆలయముగా చేయబడును. Then secondly we local believer become God's house. రెండవదిగా స్థానిక విశ్వాసులముగా దేవుని నివాసము ఇల్లుగా చేయబడును. And thirdly all of us put together become God's house. మూడవదిగా అందరము చేర్చబడి దేవుని నివాసపు ఇల్లుగా చేయబడి. And the test is God speaks clearly. అప్పుడు దాని పరీక్ష ఏమనగా దేవుడు స్పష్టముగా మాట్లాడుట వినబడును. As you see Numbers chapter 7 and verse 89. సంఖ్యాకాండము 7 89 దయచేసి చూడండి. Book of Numbers సంఖ్యాకాండము 7 ఏడవ అధ్యాయము and last verse 89 చివరి వచనము 89. And when Moses was gone to the tabernacle of the congregation to speak with him, then he heard the voice of one speaking unto him from the mercy seat that was upon the ark of testimony from between the two cherubims, and he spake unto him. మోషే యెహోవాతో మాట్లాడుటకు ప్రత్యక్ష గుడారములోనికి వెళ్ళినప్పుడు సాక్ష్యపు మందసము మీదనున్న కరుణాపీఠము నుండి అనగా రెండు కెరూబుల నడమ నుండి తనతో మాట్లాడిన యెహోవా స్వరము అతడు వినను. చూడండి, వారికి మళ్ళీ ఒక అద్భుతమైన అనుభవం. God had spoken before also. దేవుడు ముందుగా కూడా మాట్లాడినాడు. First God appeared to Moses when he was in the jungle. మొదటిగా దేవుడు మోషేతో అరణ్యములో ఉండేటప్పుడు మాట్లాడినాడు. He heard the voice of God from burning bush. మండుచున్న పొగలో నుండి మోషే దేవుని స్వరం విన్నాడు. Then he heard the voice of God many times afterward in Egypt. ఆ తర్వాత ఐగుప్తులో దేవుని యొక్క స్వరమును అనేక పర్యాయములు విన్నాడు. But now this kind of voice is not different. అయితే ఇప్పుడు ఇట్టి స్వరము వేరైనదిగా ఉంటున్నది. When the work of the tabernacle was complete. ఈ యొక్క ప్రత్యక్ష గుడారం యొక్క పని పూర్తి అయిన తర్వాత from that day God began to speak from between cherubims. ఆ దినము నుండి ఆ యొక్క మందసము పైన ఉన్నటువంటి కరుణా పీఠము కెరూబుల మధ్యలో నుండి మాట్లాడుచు వచ్చాడు. ఫ్రమ్ దట్ డే
every question of any man could be fully answered. Aa dinam nunde manushudi yokka patti prashna sampurnamaga teerchabaruchu vinipinchabaruchu vachadi. And also God's hidden purposes could be revealed day by day. మరియు దేవుని యొక్క దాచబడినటువంటి మర్మములు కెరూబుల మధ్యలో నుండి బయలుపరచబడుచు వచ్చిన స్పీకింగ్ మోర్ అండ్ మోర్ ఎవ్రీడే. దేవుడు మరి ఎక్కువగా ఎక్కువగా ప్రతి దినమున మాట్లాడుచు వచ్చిన అట్టి ఇల్లు దేవుడు కోరుచున్నాడు. ఈ నాట్ యాంగ్షియస్ అబౌట్ ఫర్ యువర్ స్టోన్ అండ్ బిల్డింగ్. మీ యొక్క రాతి కట్టడములు ఇల్లు కోరడం లేదు. ఈ వాట్స్ బికమ్ సో టుగెదర్ ఆయన మనల్నే ఎట్టి సముదాయముగా కోరుచున్నాడంటే God's heavenly plan. మనం అట్లు పరలోక ఏర్పాట్లోనికి తేబడిన వారమై God can speak in a very clear way, distinct way to all of us and all people. అక్కడి నుండి దేవుడు స్పష్టముగా మరి పరిష్కారముగా మనందరితో మాట్లాడగోరుచున్నాడు. Revealing heavenly mysteries. పరలోక మర్మములను బయలుపరుచున్నాడు. Showing things to come. రానున్న సంగతులను బయలుపరుస్తున్నాడు. Teaching about heavenly laws. పరలోక చట్టములను నేర్పిస్తున్నాడు. Showing us the divine laws of heavenly kingdom. పరలోక రాజ్యం యొక్క దైవ చట్టములను బయలుపరుచున్నాడు. It's for that purpose he said, let them bring me a willing offering. అట్టి ఉద్దేశమునగాను దేవుడు ఆజ్ఞాపించలేమనగా మనఃపూర్వకముగా వారి అర్పణలు తేలివలను. And that's how he made them his partners. ఆ విధముగా వారిని తనతో పాలివారినిగా చేసినాడు. God is saying, దేవుడు అంటున్నాడు, now oh people, ప్రజలారా, I want you to become my eternal partners. మీరు నాతో కూడా నిత్యమైన పాలివారుగా కావాలి. That we can share things of eternity together. మనము నిత్యత్వం యొక్క సంగతులు చేరి పంచుకోవాలి. Fullness, glory, might, power, majesty. పరిపూర్ణత, మహిమ, బలము, ఆయన యొక్క ప్రభావం. Never God won't give you. అది దేవుడు నీకు ఇవ్వగోరుతున్నాడు. You only think of blessing of other kind. నీవు ఇతర విధమైన ఆశీర్వాదములు మాత్రమే తలస్తున్నావు. You think of prosperity. వర్ధిల్లుట తలస్తున్నావు. You think of healing. స్వస్థతను తలస్తున్నావు. And you think of deliverances. నీవు విడుదల విషయమై తలస్తున్నావు. And you think of other favors. ఇతరమైనటువంటి దయ కొరకే మాత్రమే తలస్తున్నావు. But God is a far bigger purpose. అయితే దేవుడు అత్యధికమైనటువంటి గొప్ప ఉద్దేశం కలిగి ఉన్నాడు. Make us his eternal partners. ఆయన మనల్ని నిత్యమైనటువంటి పరిభాగస్తులుగా చేయబడ్డాడు. Fit and worthy to contain his fullness. ఆయన యొక్క పరిపూర్ణతను కలిగి ఉండగలిగినటువంటి సరి అయినటువంటి సామర్థ్యం గల వారినిగా ఆయన ఏమి చెప్పగోరుతున్నాడో దాన్ని మనం గ్రహించగోరుతున్నాడు. We are so foolish, we cannot know even tiny bit of God's purpose. మనం ఎంత బుద్ధిహీనులము మతిహీనులమనగా దేవుని ఉద్దేశముల యొక్క అతి స్వల్పమైనది కూడా గ్రహించలేని వారం.